ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އަޅުގަނޑުމެން ހަޔަރ އެޑިއުކޭޝަންގެ ކިޔަވަމުން އަންނަ ހުރިހާ ދަރިވަރުން ގުޅިގެން، ހުރިހާ ކޮލެޖް ޔުނިވާސިޓީތަކުގަ އުފެދިފައިވާ ސްޓޫޑެންޓްސް އެސޯސިއޭޝަންތަކުން އިސްނަގައިގެން، ފަލަސްތީނުގަ މިއަދު ހިނގަމުންމިދާ ހަމަނުޖެހުންތަކާ ގުޅިގެން ކުރިއަށްގެންދާ ކެމްޕޭންގެ ދަށުން އަޅުގަނޑުމެން މި ބާއްވާ ކުޑަ ޕެނަލް ޑިސްކަޝަން ބައްލަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް ބޮޑަށް މަރުޙަބާ. އަޅުގަނޑުންނާ އެއްކޮށް މިއަދު މައުލޫމާތު ހިއްސާކޮށްދިނުމަށްޓަކާ ވަޑައިގެންދެއްވި ކަމަށްޓަކާ ޝޭޚް މުޖްތަބާ ޙަމީދު އަދި ޝޭޚް އަޙްމަދު ސަމީރަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝޭޚް ވިދާޅުވެދެއްވާނެތޯ މި ފަލަސްތީން އިސްރާއީލާ ދެމެދު މިއޮންނަނީ ވަރަށް ޒަމާންވީ މި ކޯޅުންތަކެއް ހިނގަމުން މިއޮންނަ. އަޅުގަނޑުމެން ކުޑައިރުންސުރެއްވެސް ހަމަ އަޑުއަހަމުން އަންނަ ދޭތެރެ ދޭތެރެއަކުން އަޑުއިވޭނެ އަބަދުވެސް މި ފަލަސްތީނަށް އިސްރާއީލުން ހަމަލަދީފިއޭ، އިސްރާއީލުން ފަލަސްތީނަށް މި ހަމަލަދީފިއޭ. އަނެއް ކިޔާލެއްވަންވީނުތޯ ކިހިނެއް ފެށިގެން އައި މި ހަމަނުޖެހުންތަކެއްކަން، މި ކިހާ ދިގު ތާރީހެއް، ކިހާ ދިގު މާޒީއެއް އޮތް މި ހަމަނުޖެހުންތަކެއްކަން މި؟ بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله وعلى آله وأصحابه أجمعين. أما بعد، السلام عليكم ورحمة الله وبركاته. އަދި މި އަޅުގަނޑުމެން މިހާރު މިތިބަ ޖީލު ބަލާލާފި ކަމުގަ ވެއްޖެ، އަޅުގަނޑުމެން ހަމަ އެންމެ ކުޑައިރުއްސުރެ ވެސް ފުރަތަމަ ހަމަ ރޭޑިއޯ ޚަބަރުތައް އަޑުއަހަމުން ދިޔައިރު ފަލަސްތީނާ އިސްރާއީލް ވާހަކަ އެއްނުތަ އަޑުއިވޭނެ އެންމެ ކުރީގަވެސް. ދެން އެކަމު ތާރީހީ ގޮތުން ބަލާފިޔާ އެއީ ހަސްތޯ ގޭތުގަ އެހާ ކުރިއެއް ނޫން. އެއީ މިދެންނެވި އަޅުގަނޑުމެން އުމުރު މީ މިހާރު 30، 40 އަހަރު މިހާރު މިދެންނެވި މިހާރު މިއުޅޭ އާއްމުކޮށް މި ގިނަ މީހުންގެ އުމުރަށް ބަލާފިޔާ އެ އުމުރުގެ ހުރިހާ ހިސާބެއްގަސް މި ވާހަކަތައް އަޑުއިވޭނެ. އެހެންވެސް އަނެއްހެން އިންސާނީ ތާރީޚަށް ބަލާފަ، އިންސާނުންގެ އާބާދުވުމާ މި ގައުމުތަކުގެ ތާރީޚަށް ބަލާފިޔާ އެއީ އަސްލުގަ އެހާ ކުރީގެ ތާރީޚެއް ނޫން. އޭގެ މާނަޔަކީ މި 1900ގެ އަހަރުތަކުގަ އެ ހިސާބުން ފެށިގެން އަސްލުގަ މިތަނަށް އިޒްރޭލުގެ މިކިޔާ މި އިސްތިޢުމާރީ ބާރުގެ މައުޟޫ މިތަނަށް މި އައީ ވެސް އަސްލު ހަގީގަތު. އޭގެ މާނަޔަކީ އޭގެ ކުރީގަ މިތާނގަ މިހާރު މި ސިފަކުރެވޭ މި ޒަޔަނިސްޓް މި އިސްތިޢުމާރީ އިސްރާއީލުގެ ދައުލަތުގެ ވާހަކަޔަކީ މިތާނގަ ދެކެވޭ ވާހަކައެއް ނޫން. އެއީ އެމީހުންނަކީ މި 1900ގެ އަހަރުތަކުގެ ތެރޭގަ މި ޒަޔަނިސްޓް މި ޞަހްޔޫނީންގެ މި ވިސްނުމުގެ ތެރެއިން އެބައިމީހުންނަށް މި ދުނިޔޭގަ މި ވަކި ބިމެއްގަ ވަޠަނީ އެމީހުންގެ ޤައުމީ ވިސްނުމެއް، މާނައަކީ ދީނީ ޢަޤީދާގެ މައްޗަށް މި ވަޠަނީ ވިސްނުމެއްގަ މި ޢަރަބި ވަޠަނެއް، މި ޔަހޫދީ ވަޠަނެއް ބިނާ ކުރުމުގެ ވިސްނުމުގަ މި ޒަޔަނިސްޓު ހަރަކާތުން ހިންގި މަސައްކަތްތަކުގެ ތެރެއިން އެ ދައުލަތް އުފައްދާނެ ބިމެއް ގޮތުގަ އެމީހުން އިޚްތިޔާރު ކުރި ފަލަސްޠީން. އެއީ ކުރީގަ މި ހަނގުރާމަތަކުގެ ތެރެއިން ފަލަސްޠީން އިސްތިޢުމާރު ކުރި އިނގިރޭސިން އަސްލު. މިހާރު އަޅުގަނޑުމެން އިސްތިޢުމާރޭ ބުނީމަ އެނގޭނެ. މިސާލަކަށް، ދިވެހިރާއްޖެ އިސްތިޢުމާރު މި ކުރީ އިނގިރޭސިން. ދިވެހިރާއްޖެ އިނގިރޭސިން އިސްތިޢުމާރު ކޮށް ދިވެހިރާއްޖެން ފައިބައިގެން ދިޔައީ ދިވެހިރާއްޖެއާ ދިވެހިންނަށް ހަވާލު ކޮށްފަ. މިސާލަކަށް، ދިވެހިރާއްޖޭގެ އެމީހުން އަރާ ތިބެފަ، ދިވެހިރާއްޖެ ބޭރުގެ މިސާލަކަށް ލަންކާ ނޫނީ އިންޑިއާ އެހެން ބަޔަކު ގެނެސް މިތާ ވަޒަންވެރި ކޮށްފަ ދިޔަނަމަ، އޭރު އަޅުގަނޑުމެންނަށް އެނގޭނެ މީ ވަރަށް ބޮޑު ގޯހެއްކަން. އެހެން ފަލަސްޠީނު މައްސަލައިގެ ހަމަ އެކަހަލަ މައްސަލައެއް. އޭގެ މާނަޔަކީ އިސްތިޢުމާރީންގެ ދަށުގަ، ޢުސްމާނީ ޚިލާފަތު ދަށުގަ މި ފަލަސްޠީނު އޮތުމަށް ފަހުގަ، މި އިނގިރޭސިން ފަލަސްޠީނު އިސްތިޢުމާރު ކޮށްގެން އުޅެފަ، އެމީހުން ފައިބައިގެން ދިޔައީ އަސްލު ހަގީގަތުގަ މިތާނގަ ޔަހޫދީން ގެނެސް އިސްތިޢުމާރު. ދެން މިހާރު މިތިބަ ޔަހޫދީންނަކީ ބޭފުޅުން ހީފުޅު ކުރަފާނެ ޔަހޫދީން އަސްލު މި ރަށުގެ އަހުލުވެރިންނޭ. އެހެނެއް ނޫން. ޔަހޫދީންނަކީ އަސްލު މިހާރު މިތާ މިތިބަ ޔަހޫދީންނަކީ މި ދުނިޔޭގެ ތަފާތު ޤައުމުތަކުގަ މިހެން ވިއްސިވިހާލެވިފަ ތިބި އެތަން މިތާނގަ ދިރިއުޅެމުން ދިޔަ ބައެއް. އެހެންވީމަ އެމީހުން އެކި ކަންކޮޅުތަކުން މި ފަލަސްޠީނަށް ހިޖުރަ ކޮށްފައި ތިބި. އެހެން މިހާރުވެސް ފެންނަ ބައެއް ފަހަރު ފަލަސްޠީނުގެ ހަމަ ދޮށީ އުމުރުގެ ބޭފުޅުން ވިދާޅުވާނެ، މިހާރު އެތާ އުޅޭ މި އިސްތިޢުމާރީ ބާރުގެ ސިފައިންނާ މުޚާޠަބު ކޮށްފަސް، ކަލޭމެންގެ ބައްޕަ އުފަންވީ މި ބިމުގައި ބުންޏަސް ތިމަންނަ ގެ ދޭނަމޭ. މިސާލަކަށް އެކުދިން މިހާރު އަސްކަރިއްޔާއަކީ ބައެއް މީހުންނަކީ މިހާރު އެތާ އުފަން މީހުންނަށް ވެދާނެ. އެކަމަކުވެސް އެމީހުންގެ ކާބަފައިން ތިމަންނަ ކާފަ ތިމަންނަގެ ބައްޕަ މިވެނި މީހަކު އުފަންވީ މި ބިމުގައި ބުނެފިއްޔާވެސް ތިމަންނަ މިތީ ބިން ދޭ ގޮތަށް. އޭގެ މާނައަކީ އަސްލު ހަގީގަތުގަ ނެތޭ އެމީހުންގެ އަސާސީ އެއްވެސް ކަހަލަ ވުޖޫދެއް އެތަނުގަ. އެހެންވީމަ އެ ބިން އެމީހުން އެ ބިމަކީ މިދެންނެވިހެން މި ބަޔަކު އަރައިގެން ފޭރިގަނެގެން އުޅޭ ބިމެއް. ދެން އެހިސާބުން ފެށިގެން ދޮއްތޯ މި މައްސަލަ ޖެހޭނީ. އެހެންވީމަ އަޅުގަނޑުމެން ހޭލައިގެން އިރުގަ އެ 1948ގަ ރަސްމީކޮށް މި ދައުލަތް އިޢުލާނު ކުރެވިގެން މިތާނގަ މި ކަންތައްގަނޑު ހިނގަން ފެށި ހިސާބާ އަދި އޭގެ ކުރިއަށް. އެ ހިސާބުން ފެށިގެން އަސްލު ހަގީގަތުގަ މި އަރާރުންވުން އިޒްރޭލޭ މި ކިޔާ ބަޔަކާ އަރާރުންވުން އުފެދުނީ. އޭ ކުރީގަ އިޒްރޭލާ އަރާރުން ވާންޖެހޭ ސަބަބެއް ނެތް. އެއީ އެތަނުގަ އެމީހުންނޭ ކިޔާ ބަޔަކު އެތާކު ނޫޅޭ. އެތަނުގަ އޮތީ ފަލަސްތީނުގެ ބިން، ފަލަސްތީނު މީހުން ދިރިއުޅެމުން ދިޔައީ. އެއީ ހަގީގަތުގަ ޚުލާސާކޮށް ދަންނަވަންޏާ އެ ސުވާލުގަ އަޅުގަނޑަށް ދެންނެވޭނެ އެއްޗެއް. ދެން އަނެއް މި ހަމަލާތައް ދެމުންދާއިރު އެންމެ ބޮޑަށް އަޑުއިވޭ އެއް ނަން އެއީ ޣައްޒާ. ޣައްޒާގެ ބިމަށް ހަމަލާ ދޭ ވާހަކަ. ދެން އެއީ މުސްލިމުންގެ ވަރަށް މުހިއްމު ބިނާއެއް މަސްޖިދުލް އަޤްޞާ ހިމެނޭ ބިން، ފަލަސްތީނުގެ އިންނަ ބިން. އަނެއް މަސްޖިދުލް އަޤްޞާއަކީ މި އެބަ ބުނޭ މި ޔަހޫދީންނަށް ވެސް ވަރަށް މުހިއްމު ތަނެކޭ، މުސްލިމުންނަށް ވެސް ހަމަ އެހާ މުހިއްމު އަނެއް ބިމެކޭ އެ މަސްޖިދުލް އަޤްޞާ ހިމެނޭ ބިމަކީ. ކީއްވެގެންތޯއޭ މި މުސްލިމުންނަށް އެހާ ހާއްސަ ބިމަކަށް އެ ބިން ވަނީ؟ އަދި އަނެއް ޔަހޫދީންނަށް ވެސް އެ ބިމަކީ އެހާ ބޭނުންތެރި ބިމަކަށް އެ ވެގެން ދަނީ؟ މި ފަލަސްތީނުގެ ބިން ޖުމްލަ ގޮތަށް އަޅުގަނޑު ބުނާ ކަމަށް ވާނަމަ، ފަލަސްތީނު ބިމުގެ އެންމެ މުހިއްމު ތަނަކީ ތި ފާހަގަކުރި ފަދައިން މަސްޖިދުލް އަޤްޞާ. މަސްޖިދުލް އަޤްޞާ މި އިންނަނީ ފަލަސްތީނުގެ ޤުދުސް ސިޓީގަ. އިނގޭތޯ؟ ޤުދުސްއޭ ކިޔުނު ސަރަހައްދުގަ އެ ސިޓީގެ ހަބައިކޮށްފަ އެއްބަޔަކީ އެއީ މަސްޖިދުލް އަޤްޞާ. ދެން މަސްޖިދުލް އަޤްޞާ އަޅުގަނޑުމެން މުސްލިމުންނަށް މި މުހިއްމުވާ ސަބަބަކީ، މަސްޖިދުލް އަޤްޞާއަކީ އެއީ ކަޢުބަތުﷲގެ ގެފުޅަށްފަހު ދެން ދުނިޔެ މަތީގަ ބިނާކުރެވުނު ދެވަނަ މިސްކިތް. އިނގޭތޯ؟ ދެވަނައަށް ދުނިޔެ މަތީގަ ބިނާކުރެވުނު މިސްކިތަކީ މަސްޖިދުލް އަޤްޞާ. ދެން މިސްކިތެއް އަޅުގަނޑުމެން މުސްލިމުންނަށް މުހިއްމުވާނެ ކޮންމެ ގޮތެއްވެސް. އެހެންނޫންތޯ؟ މިސްކިތަކީ އެއީ މުސްލިމު އަޅުކަން ކުރާ ތަނަށް ކިޔާ ނަމެއް. އެހެންވީމަ، އެ މިސްކިތް ބިނާކުރެއްވި ކަމަށް ތާރީހީ ގޮތުން މި ހުންނަނީ އިސްޙާޤުގެފާނު ނުވަތަ ޔަޢުޤޫބުގެފާނު ކަމަށް ބުނެވެނީ. އިނގޭތޯ؟ އެއީ އެ މިސްކިތް މި އަލުން މިބުނީ ދެވަނަ ފަހަރަށް ބިނާކުރެއްވީ އިސްޙާޤުގެފާނު ނުވަތަ ޔަޢުޤޫބުގެފާނު ކަމަށް ބުނެވޭ. ހަމަ އެގޮތަށް އެ މި ކަޢުބަތުﷲގެ ގެފުޅު ބިނާކުރެއްވުނީ އިސްމާޢީލުގެފާނު ކަމަށް މި އަޅުގަނޑުމެންނަށް ހަމަ އެނގޭ، އިބްރާހީމްގެފާނާ އިސްމާޢީލުގެފާނު ކަމަށް. ދެން އިބްރާހީމްގެފާނުގެ ފަރާތްޕުޅުން އަސްލު މި ދުނިޔެ ދެން ފަހުން އައި ހުރިހާ ރަސޫލު ބޭކަލުން އައިސްފަވަނީ. އިނގޭތޯ؟ އިބްރާހީމްގެފާނަކީ އެހެންވެ އަބުލް އަންބިޔާއޭ މި އަންނަނީ. އެއީ ނަބީ ބޭކަލުންގެ ބައްޕާފުޅަކީ އިބްރާހީމްގެފާނޭ. އެހެންވެ އިބްރާހީމްގެފާނާ އެކަލޭގެފާނުގެ ދަރިފަސްކޮޅުގެ ތެރެއިން މި އިސްޙާޤުގެފާނަށް ނިސްބަތްވާ ނުވަތަ އިސްޙާޤުގެފާނުގެ ދަރިންނާ ކާފަދަރިން ދިރިއުޅުއްވި ބިމަކީ މި ފަލަސްތީނުގެ ބިން. އިނގޭތޯ؟ އިބްރާހީމްގެފާނު އުފަންވެވަޑައިގަތީ އިރާޤު ކަރައަށް، އިރާޤު ކަރާގެ ބާބިލުން އެކަލޭގެފާނު ހިޖުރަ ކުރެއްވީ ފަލަސްތީނުގެ ބިމަށް، އުރުދުން، މިހާރު އަޅުގަނޑުމެން މި ކިޔާ ޝާމް ކަރަ. އެއީ މިޒަމާނުގަ މި ސިޔާސީ ގޮތުން މި އޮންނަ ހަތަރު ދައުލަތް. އެއީ ފަލަސްތީނާ، މި އުރުދުންނާ، އެއީ ޖޯޑަން، ދެން ސީރިއާޔާ ލުބުނާނާ. މި ހަތަރު ދައުލަތް އެއްކޮށްލީމަ މި ކިޔަނީ ކުރީ ޒަމާނުގެ ޝާމް ކަރައޭ. އެހެންވީމަ އިރާޤު ކަރައިން ޝާމް ކަރައަށް އިބްރާހީމްގެފާނު ހިޖުރަ ކުރައްވާ އެކަލޭގެފާނުގެ ފުރަތަމަ އަނބިކަނބަލުން ސާރާގެފާނު ދިރިއުޅުއްވި ފަލަސްތީނުގެ ބިމުގަ. އެތަނުގަ އެކަލޭގެފާނުގެ ސާރާގެފާނުގެ ފަރާތްޕުޅުން ލިބިވަޑައިގެން އިސްޙާޤުގެފާނު، އެ ނަބީ ބޭކަލުން، އިސްޙާޤުގެފާނު ލިބިވަޑައިގެން ޔަޢުޤޫބުގެފާނު. އެހެންވީމަ އެބޭކަލުން ބިނާކުރެއްވި މިސްކިތް މި މަސްޖިދުލް އަޤްޞާ. އިނގޭތޯ؟ އެހެންވީމަ އެހާ ހިސާބުން ފެށިގެން އަޅުގަނޑުމެން މުސްލިމުންނަށް އެ މިސްކިތް އެ މުހިންމުވާ ހިސާބަކީ އެއީ އެއް ސަބަބު. އަނެއް ސަބަބަކީ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ މި ޙަޔާތްޕުޅުގަ އެކަލޭގެފާނު މައްކާއިން ފަލަސްތީނުގެ ބިމަށް ދަތުރުކުރެއްވި މަޝްހޫރު ޙާދިސާ، މުޢުޖިޒާތެއް ގޮތުގަ އެ ރޭގަނޑުން ބައެއްގަ އެ ދަތުރުކުރެއްވި އިސްރާ މިޢުރާޖުގެ ވާހަކަ އަޅުގަނޑުމެން އަޑުއަހާނެ. އެހެންނޫންތޯ؟ އެ މުޢުޖިޒާތުގަ އެކަލޭގެފާނު ވަޑައިގެންނެވީ މައްކާގެ ކަޢުބަތުﷲގެ ގެފުޅުން އެ ފުރަތަމަ ބިނާކުރެއްވި މިސްކިތުން ދެވަނައަށް ބިނާކުރެއްވި މިސްކިތަށް. އިނގޭތޯ؟ އެއީ މަސްޖިދުލް އަޤްޞާ. އެހެންވީމަ އެއީ ވެސް އަޅުގަނޑުމެންނަށް އެ މިސްކިތް މުހިންމުވާ ސަބަބެއް. ދެން ހަމަ އެ މިސްކިތް ކޮޅުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެރޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދުނިޔެމައްޗަށް ފޮނުއްވި ހުރިހާ ނަބީ ބޭކަލުންގެ އިމާމެއް ގޮތުގަ ހުރިހާ ނަބީ ބޭކަލުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ފަހަތްޕުޅުގަ ތިއްބަވައިގެން ނަމާދެއް ކުރެއްވި. ދެން ހަމަ އެ މިސްކިތް ކޮޅުން އެކަލޭގެފާނު އަރާވަޑައިގެންނެވި ދުނިޔޭގެ ހަތް އުޑަށް. ދުނިޔެ އެހެންވީމަ، އިސްރާ މިޢުރާޖުގެ ދަތުރާ ވެސް މިކަން ގުޅިގެންދޭ. ދެން އިސްރާ މިޢުރާޖުގެ ދަތުރުފުޅުގަ އެރޭ އަޅުގަނޑުމެން މުސްލިމުންގެ މައްޗަށް ފަރުޟު ކުރެއްވި ފަސް ނަމާދު. އެހެންވީމަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އޭގެ އަނެއް ދުވަހު ފަރުޟު ފަސް ނަމާދު ކުރައްވާ މައްކާއިން ފެއްޓެވި އިރު، މުސްލިމުންގެ ޤިބްލައެއް ކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފުރަތަމަ ދެއްވީ މި ބައިތުލް މަޤްދިސް. އޭގެ މާނަޔަކީ އަޅުގަނޑުމެން މިހާރު ނަމާދު ކުރަނީ މި މައްކާ ކުރިމަތިލާނެ، ކަޢުބަތުﷲގެ ގެފުޅު ކުރިމަތިލާނެ. އެންމެ ފުރަތަމަ މުސްލިމުން ނަމާދު ކުރީ ޤުދުސްގަ މި އޮންނަ ބައިތުލް މަޤްދިސް ނުވަތަ މަސްޖިދުލް އަޤްޞާ ކުރިމަތިލާނެ. މި ތިން ސަބަބު ފުދޭ އަޅުގަނޑުމެންނަށް އެ މިސްކިތް މި އަނެއް މުހިންމުވާ. އެހެންނޫންތޯ؟ އެހެން އެގޮތުން އަސްލު މުސްލިމުންނާ މަސްޖިދުލް އަޤްޞާ ގުޅިފައި އިންނަ. ޝޭޚް މީގެ އިތުރު ކޮށްލެވެންތޯ ނުކުތާއެއް؟ އާދެ، މި އަނެއް އަޅުގަނޑުމެންނަށް މިހާރު ވަރަށް ގިނަ ފަހަރަށް އެއްކަލަ މި ޒަމާނުގަ މި ޔަހޫދީންގެ ޕްރޮޕެގެންޑާ ތެރޭގަ ހިމެނޭ ވަރަށް ބޮޑު ކަމެއް އެއީ އަސްލުގަ މިތަނުގެ ތާރީހު ނުބައި ސޫރައެއްގަ ދެއްކުން. މިތާނގެ ތާރީހަކީ އަނެއްހެން ބަލާއިރުގަ އެއީ މި ޔަހޫދީންނަށް އޮތް ހައްގެއް ކަމުގަ ދެއްކުން. ދެން މިސާލަކަށް އެމީހުން އަނެއް ސުލައިމާނުގެފާނު ވާހަކަޔާ، ދާއޫދުގެފާނު ވާހަކަޔާ، މި ބޭބޭކަލުން ވާހަކަ ދައްކާ. އަޅުގަނޑު މުސްލިމުން ގަބޫލު ކުރަން ޖެހޭ ގޮތެއް ސުލައިމާނުގެފާނަކީ ޔަހޫދީއެއް ނޫން. ދެން ދާއޫދުގެފާނަކީ ޔަހޫދީއެއް ނޫން. އިބްރާހީމް ޢަލައިހިއްސަލާމަކީ ޔަހޫދީއެއް ނޫން. ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަމަ ސާފު ޞަރީޙަ އެކަން ނަހީ ކުރާފަ، އެކަން ނަފީ ކުރާފަ ވަނީ. އެމީހުންނަކީ ޔަހޫދީން ނަޞާރާންނެއް ނޫނޭ. އެކަމަކު އިބްރާހީމްގެފާނަށް ވެސް އަދި ދާއޫދުގެފާނަށް ވެސް އެ ހުރިހާ ބޭކަލުންވެސް އެންމެ އައުލާކަން ބޮޑު ބަޔަކީ ތައުޙީދުގެ އަހުލުވެރިން، އީމާންކަމުގެ އަހުލުވެރިން. އަޅުގަނޑުމެންނަކީ ހުރިހާ ރަސޫލު ބޭކަލުންނަށް އީމާންވާ ބައެއް. އެހެންވީމަ، މި ދުނިޔޭގެ ކުރިން އަޅުގަނޑު ދެންނެވި ފަދަ އެއްކަލަ ޔަހޫދީންގެ އަމިއްލަ ވަޠަނީ ވިސްނުމެއްގަ ދައުލަތެއް އުފައްދައި އެމީހުން ވިސްނިއިރުގަ، އެމީހުންނަށް ކޮންމެސް ގޮތަކުން މި ތާރީހީ ގޮތަކުން ވެސް މި ގުޅުވާލެވޭ ކަހަލަ އެ މި ބިމަކަށް އެމީހުންނަށް މި ފެންނަނީ މިތަން. ދެން އިނގިރޭސިން ހުށައެޅި ދެކުނު އެފްރިކާ، މި އެފްރިކާ ބައެއް ބިންތަކާ، މި އޭޝިޔާގެ ބައެއް ބިންތަކާ، މިތަންތަން ވެސް ހުށައެޅި އެމީހުންނަށް ދައުލަތެއް ގާއިމު ކުރަން. އެކަމަކުވެސް އެމީހުން އޭގެ އެއްވެސް އެއްޗެއް ގަބޫލެއް ނުކުރި. އެހެންކަމުން މިމީހުންނަކީ އެއްވެސް މުޖްތަމަޢެއްގަ އަނެއްހެން އެ މުޖްތަމަޢެއްގެ މަޝާޢިރުތަކަށް އިޙްތިރާމްކޮށްގެން މުޖްތަމަޢު ތެރޭގަ މީހުން ދިރިއުޅެން ދަންނަ ބައެއް ނޫން. އެމީހުންނަކީ ވަރަށް އެއްކަލަ ޢަޞަބިއްޔަތު ހުންނަ ބައެއް އަބަދުވެސް. އެހެންވީމަ ހުޅަނގު މުޖްތަމަޢުގަވެސް އެމީހުން ގެންގުޅުން ވަރަށް ބޮޑު އުނދަގުލަކަށް ވެފަ މިއޮތީ. އަދި އެހެން މުޖްތަމަޢުތަކުގަވެސް ޔަހޫދީންނަކީ އެއްކަލަ މީހުންނާއެކު އެހެން ފަސޭހަ މި މިކްސްވެގެން މި އިޖްތިމާޢީ ގޮތުން އުޅެން ވަރަށް ދަތި އުނދަގޫ ބައެއް އެމީހުންނަކީ. އެމީހުންގެ ހުންނަ އެއްކަލަ މީހުންނާ ހުންނަ ޣަދަރުވެރިކަމާ އެހެން އިންސާނުންނާ މެދު އެމީހުން ދެކޭ އެއްކަލަ ނަފްރަތުގެ އުސޫލު. ސޯ، އެހެންވީމަ އެމީހުންނަށް ވަރަށް ބޮޑަށް ބޭނުން އޮތީ މި މީހުންގެ ނުބައިކަމުން ސަލާމަތްވާން. އެހެންވީމަ ނުކްތާއަކީ އެމީހުން އަސްލު އެ ބިން ޚިޔާރު ކުރީ މި އެމީހުންގެ ތާރީޚާ މި ދާއޫދުގެފާނާ މި ޒަމާނުގަ ތިމަންމެން އުޅުނީ މިތަނުގައި މިގޮތަށް ގުޅޭ ސަބަބުތަކެއް ހުރުމާއެކު. އެކަމަކު އަޅުގަނޑަށް ފެންނާނެ މިސާލަކަށް ބިމުގެ އަސްލު ވަޒަންވެރިންނަށް ބެލިޔަސް، އެންމެ ފުރަތަމަ ބިމުގެ ވަޒަންވެރިންނަށް ބިން ހައްގުވާނެ ކަމަށް އަޅުގަނޑު ބެލިޔަސް، އެންމެ ފުރަތަމަ މިތާނގަ ވަޒަންވެރިވީ ކަންޢާނީ ދަރިކޮޅުގެ މީހުން. އެއީ ޢަރަބިން ޖަޒީރާ މިތެރެ ހިޖުރަ ކުރި ބައެއް. މިހިސާބުގެ މި ތާރީޚަކީ އެއާމެދުގަ ދުނިޔޭގެ ތާރީޚީ ޢިލްމުވެރިން އިއްތިފާޤުވާ ތާރީޚެއް. އޭގެ މާނައަކީ އެންމެ ފުރަތަމަ އެތާ ވަޒަންވެރި ބަޔަކީ ޢަރަބިންކަން އެ އުސޫލުން ބެލިޔަސް، އެމީހުންގެ ހައްގެއް އަސްލު އެތާކު ނެތް. އަނެއްކޮޅުން ބަލާއިރުގަ ދީނީ ގޮތުން ބެލިޔަސް، އެތާނގަ މި ވެރިކަމާ ބާރާ އެއްޗެއް ހިންގާ މިއޮތީ މި ރަސޫލު ބޭކަލުން ނަބީ ބޭކަލުން ކަމުގަ ބެލިޔަސް، ރަސޫލު ބޭކަލުން ނަބީ ބޭކަލުންނަށް އެމީހުންނަކީ ރަސޫލު ބޭކަލުން ކާފަރު މޫސާގެފާނަށް ޖެއްސުންކޮށް، ދާއޫދުގެފާނަކީ ސިހުރުވެރިކަމުގަ ބުނެ މިކަހަލަ ބައިވަރު އެތައް ބައިވަރު ޢަޤީދާތަކެއްގެ ބައެއް އެމީހުންނަކީ. އެހެންވީމަ ރަސޫލު ބޭކަލުންގެ އުސޫލުން ބެލިޔަސް އެމީހުންނަކަށް ނެތް އަސްލު ހަގީގަތުގަ އެ ބިމުގެ ހައްގެއް. ދެން އަނެއްކާ ކުރިން އަޅުގަނޑު ދެންނެވި ފަދައިން މި ސުލައިމާނުގެފާނު އެތާ ބިނާ ކުރެއްވިއްޔާ ބިނާ ކުރައްވާނީކީ ޔަހޫދީން އަޅުކަން ކުރާ ފައްޅިއެއް ނޫން. ސުލައިމާނުގެފާނު ބިނާ ކުރާ ތަނަށް ކިޔާނެ މިސްކިތެއް، އެއީ ނަމާދު ކުރާ ތަނެއް މިސްކިތަކީ. އެހެން ނޫންތޯ ވާނީ؟ އެހެންވީމަ އެ އުސޫލުން ބެލިޔަސް ހަމަ އަނެއް އަޅުގަނޑުމެންނަށް އެތަނުގެ ހައްގުކަން ބޮޑު. ދެން އަޅުގަނޑު ހަމަ ހިތަށް އެރި މި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޣައްޒާގެ ވާހަކަ ސުވާލު ކުރެއްވީމަ އަސްލު ހަގީގަތުގަ ޣައްޒާގެ މައްސަލާގަ މި ފަލަސްޠީނުގެ ބިން މިހެން ހިފަމުން، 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 ހިފަމުން ގޮސް، މިހާރު ހަމައެކަނި އެމީހުންނާ ދެކޮޅަށް ހަނގުރާމަ ކުރުމަށް ކުރާ މުޤާވަމާއެއް ގޮތުގަ، އިދިކޮޅު ހަދާ ބައެއް ގޮތުގަ މިއޮތީ ޣައްޒާ. އެހެން ވާގޮތަކީ އެމީހުންނަށް ވަރަށް ބޮޑަށް މި ހަމަލާތައް މި އަމާޒުވެގަންނަނީ. ދެން މި މިސްކިތުގެ މި ޝޭޚް މުރްތަޟާ ފާހަގަކުރެއްވި މަސްޖިދުލް ޙަރާމަށްފަހުގަ ދެން ބިނާކުރަން މިސްކިތަކީ އަލް މަސްޖިދުލް އަޤްޞާ ކަމަށް ޞައްޙަ ޙަދީޘުން ސާބިތުވޭ. އަދި އެ ދޭތެރޭގަ މި އަހަރާ ބެހޭ ގޮތުން ސުވާލު ކުރަނީ އަބޫޛައްރުގެ ފަރާތުން އައިސްފައިވާ ރިވާޔަތެއް ވިދާޅުވީ ތިމަންމެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަރިހުގަ މި މިސްކިތްތަކުގެ ވާހަކަ، ބައިތުލް މަޤްދިސްތޯ މާތްވެގެން ވަނީ މި މިސްކިތްތަކުގެ ވާހަކަ ނޫނިޔާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މިސްކިތްތޯ މާތްވެގެން ވަނީ އެ ސުވާލު އެ މައްސަލާގެ ވާހަކަ ދެއްކެވުން ދެކެވުން ޙަދީޘް ކުރެއްވި މި صلاة في مسجدي أفضل من أربع صلاة فيه. ތިމަންކަލޭގެފާނުގެ މިސްކިތްކޮޅުގަ ކުރާ އެއް ނަމާދު، މަސްޖިދުލް އަޤްޞާގަ ކުރާ ނަމާދުގެ ހަތަރު ނަމާދާ އެއްވަރުވެގެންވޭ. މަސްޖިދު ނަބަވީ ކުރާ ނަމާދަކީ 1000 ނަމާދުގެ ސަވާބު. އެހެންވީމަ އޭގެ ހަތަރު ނަމާދު އޭގެ މާނައަކީ، މަސްޖިދުލް އަޤްޞާގެ ހަތަރު ނަމާދޭ ބުނާ ބަހުގެ މާނައަކީ 250 ނަމާދާ އެއްވަރުވޭ. ބައެއް ރިވާޔަތްތަކުގަ ހުރޭ 500 ނަމާދު ވާހަކަ އައިސް. މި ރިވާޔަތް ބޮޑު ޞައްޙަކަމަށް ޢިލްމުވެރިން ބުނެވަޑައިގަންނަވާ. ދެން ބައްލަވާ ވިދާޅުވަނީ މި ولنعم المصلي هو، އެ މިސްކިތުގަ ނަމާދު ކުރާ މީހާގެ ނަމާދު މަތިވެރިކަމުގެ ވާހަކަ ބަޔާން ކުރާ ޙަދީޘް ވަނީ، وليوشكن أن يكون للرجل مثل شطن فرسه في الأرض. އެދުވަހެއް މީސްތަކުންނާ ބައްދަލުކުރުން ގާތްވެގެންވޭ. އެދުވަހު އޭނާގެ އަތުގަ އޭނާ މިލްކު ވަނީ ބިމުގެ ގޮތުން މި އެކަލަ އަސް މި ބަންނަ ވާގަނޑު ވަރުގެ ކުޑަކުޑަ ތަންކޮޅެއް ކަމުގަ ވިޔަސް، حيث يرى منه بيت المقدس، އެ ބިމުން ބައިތުލް މަޤްދިސް ފެންނަ ހިސާބުގަ އިނދެވޭވަރު ކަމު ބިންކޮޅެއް ލިބުން ކަމުގަ ވީނަމަވެސް، އެއީ خير له من الدنيا جميعا. ބައެއް ރިވާޔަތް خير له من الدنيا وما فيها. ދުނިޔެއާ ދުނިޔޭގެ ވާހަކަތަކެއްޗަކަށް ވުރެ ހެޔޮކަން ބޮޑު އެވަރުގެ ބިންކޮޅެއްވެސް އެ ބިމަކުން ބައިތުލް މަޤްދިސް ފެންނަ ހިސާބުގަ އޭނަ އިންނަން ލިބުން. މީން އެބަ ދޭހަކޮށްދޭ ދެ ކަމެއް. އެއްކަމަކީ، ބައިތުލް މަޤްދިސްގެ ވަށައިގެން ތިބުމުގެ މުހިއްމުކަން، އެ ބިން މުލާޒަމާ ކުރުމުގެ މުހިއްމުކަން. އަނެއްކަމަކީ، މުސްލިމުން ބަލި ހާލަތަކަށް ދާނެ ކަން. އޭގެ މާނައަކީ، ބައިތުލް މަޤްދިސްގެ ބިމުން އަޅުގަނޑުމެންނަށް ކައިވަތެއް ނޫން ދޯ އަސްލު ހަގީގަތުގަ މި ލިބެން ޖެހޭނީ. މާނައަކީ، އެއާމެދުގަ ވެސް އަރާރުންވާނެ ޒަމާނެއް ފަހު ޒަމާނުގަ އަންނާނެކަން މި ޙަދީޘުން އެބަ ދޭ. އަނެއްކާ ނަބަވީ ވަރަށް ބޮޑު ޢަލާމާތެއް މި އެކަލޭގެފާނު ދެއްވާފަ ޚަބަރެއް. އެހެން މީން އެބަ ދޭހަކޮށްދޭ އަސްލުގަ ބައިތުލް މަޤްދިސްގެ މާތްކަމާ މަތިވެރިކަން، އެތާ ނަމާދު ކުރުމުގެ މާތްކަން، އަދި އެ ބިން މުލާޒަމާ ކޮށްގެން ތިބުމުގެ މުހިންމުކަން ވެސް އަސްލު މިތަނުން އެބަ ދޭހަކޮށްދޭ. މީގަ އަޅުގަނޑު މި ހަމަ ޝޭޚުގެ ވާހަކަކޮޅެއް އިތުރު ކޮށްލާނަން. އިނގޭތޯ؟ މި ދެން ޝޭޚު ފާހަގަކުރި ފަދައިން އަސްލު މި ޔަހޫދީން ކީއްވެ ފަލަސްޠީނުގެ ބިން އެމީހުން އަސްލު އިޚްތިޔާރު ކުރި ސަބަބު. މި ޝޭޚު ތަންކޮޅެއް ކުރިން އިޝާރާތްކޮށްފި މި ޞަހްޔޫނީންގެ ވާހަކަ، އެހެންނޫންތޯ؟ ޒަޔަނިސްޓުންގެ ވާހަކަ. އަސްލު ޞަހްޔޫނަކީ ފަލަސްޠީނުގެ އިންނަ ފަރުބަދަޔަށް ކިޔާ ޢަރަބި ނަމެއް. އިނގޭތޯ؟ ޒައިން އެ އިނގިރޭސި ބަހުން ކިޔާނެ. އެއީ މި ޔަހޫދީން ގަބޫލު ކުރާ ގޮތުގަ އެމީހުންގެ މުޤައްދަސް ތަނެއް. އެހެންވީމަ، އަސްލު ޞަހްޔޫނީ ހަރަކާތް ނުވަތަ ޒަޔަނިޒަމްގެ ހަރަކާތަކީ ޔަހޫދީންގެ ތެރޭގަ އުފެދިގެން އައި ލާދީނީ، އަޅުގަނޑު ލާދީނީ މިކިޔަނީ ސެކިއުލާ، އިނގޭތޯ؟ ދީނާ ދައުލަތާ ވަކިކޮށްފަ އޮންނަ ވާހަކައަކީ ލިބަރަލް ސިޔާސީ މޫވްމަންޓެއް. އިނގޭތޯ؟ އެމީހުން ބޭނުންވީ އެ މޫވްމަންޓް ބޭނުންކޮށްގެން އެމީހުންގެ ސިޔާސީ ވަކި ގޮތަކަށް ވެރިކަމެއް ގާއިމު ކުރަން. ދެން ޝޭޚް ފާހަގަކުރެއްވިތާ މިސާލަކަށް އަސްލު އިނގިރޭސީން ފުރަތަމަ އެމީހުން ހުށަހެޅި އެފްރިކާގެ ޔޫގެންޑާ. ޔޫގެންޑާއާ މޮޒަމްބީކާ އެއީ ޔަހޫދީންނަށް، ޔަޢުނީ، އެމީހުން އެބުނާ މިސާލަކަށް ޞަހްޔޫނީ ދައުލަތް ބޭނުންވާ ގޮތަށް ދައުލަތެއް ގާއިމު ކުރަން އެމީހުން ފުރަތަމަ ހުށަހެޅީ އެމީހުން އަނެއް އިނގިރޭސިންގެ ބާރުދަށުގައި އޮތް މޮޒަމްބީކާ ޔޫގެންޑާގެ ބިމެއް. އަދި ފަހުން ހުށަހެޅި އާޖެންޓީނާގެ ބައެއްވެސް. އެހެންނަމަވެސް، ޝޭޚް ފާހަގަކުރި ގޮތަށް އެކަލަ ޔަހޫދީންގެ މި މުޤައްދަސް ފޮތުގަ އިނގޭތޯ، ތައުރާތުގަ އަދި ޒަބޫރުގަ ވާގޮތުން ޔަހޫދީންނަކަށް ދައުލަތެއް ގާއިމެއް ނުކުރެވޭނެ ޢީސާގެފާނު ދުނިޔެ ފައިބާ ވަޑައިގަތީމަ ނޫނީ. އެހެންވީމަ، ޔަހޫދީންގެ ދީނީ ނުވަތަ އެމީހުންގެ މި ތައުރާތަށް ތަބާވާ މީހުން މިއަދުވެސް ދެކޮޅުވާނެ ފަލަސްޠީނު ބިމުގަ ގާއިމްކޮށްފައި ޣައިރު ގާނޫނީ ދައުލަތާ ދެކޮޅަށް. އެހެން އަޅުގަނޑުމެންނަށް ބައެއް ފަހަރު ފެންނާނެ މި އެމެރިކާގެ ނިއުޔޯކާ ދުނިޔޭގެ ބައެއް ކަންކޮޅުތަކުގަ ހަމަ ތާކިހާ އަޅައިގެން ތިބޭ ޔަހޫދީން މުޒާހަރާ ކުރާތަން މި އިޒްރޭލާ ދެކޮޅަށް ނުވަތަ މި އަނެއް މި ފަލަސްޠީނު ބިމުގަ މިވާ ދައުލަތާ ދެކޮޅަށް. އެއީ އަސްލު ޔަހޫދީންގެ ތެރޭގަ އެމީހުންގެ ތައުރާތަށް، އެމީހުންގެ ދީނަށް، އެމީހުންގެ ބަދަލުކޮށްފައި ދީނަށް ތަބާވާ މި ދީންވެރި މީހުން ގަބޫލެއް ނުކުރޭ. މި ޢީސާގެފާނުގެ އަރިހުގަ ނޫނީ، ޢީސާގެފާނު ވެރިކަމުގެ ދަށުގަ ނޫނީ ޔަހޫދީންނަކަށް ދައުލަތެއް ދުނިޔޭގެ އެއްވެސް ބިމަކަށް އަނެއް ގާއިމް ކުރެވޭނެ ކަމަށް. އެހެންވީމަ އެމީހުންނަކަށް ދައުލަތަކީ ނުވަތަ ސިޔާސީ ހަރަކާތަކީ އެމީހުންގެ ދީނުގަ އޮންނަ އެއްޗެއް ނޫން، ސިޔާސަތަކީ. އިނގޭތޯ؟ އެހެންވީމަ އެކަން މި ނެތީމަ އެއްކަލަ ދުނިޔޭގެ ވެރިކަން ކުރަން ބޭނުންވި ޔަހޫދީންތަކެއް އުފެއްދި ޞަހްޔޫނީ މި ފިކުރު. އެމީހުން އުފައްދާ އެމީހުން ބޭނުންވީ އަނެއް ދުނިޔޭގެ އެކި ކަންކޮޅުތަކުގަ. އޭރު އެންމެ ގިނައިން ޔަހޫދީން ދިރިއުޅެމުން ދިޔަ އެއްތަނަކީ ރަޝިޔާ ނުވަތަ ރޫސީ ވިލާތް. އިނގޭތޯ؟ ރޫސީ ވިލާތުގެ އޭރު ވެރިކަން ކުރަމުން ދިޔައީ ކްރިސްޓިއަން ކިންގްޑަމެއް، ގައިސަރޭ ކިޔާނެ. އެމީހުން 917 ވަނަ އަހަރު ޔަހޫދީން މި ޔޫކްރޭނުންނާ، ރޫސީ ވިލާތުންނާ، ޖޯޖިޔާ، މުޅި މި ސޯވިއެޓް އިއްތިހާދު، އެއީ ކޮމިއުނިސްޓުތައް އޭރު ވެރިކަން ކުރަމުން ދިޔަ. ކޮމިއުނިސްޓު ފިކުރުގަ އެމީހުން ވާގޮތަކީ އެތަނުން މި ކޮމިއުނިޒަމް ރޫސީ ވިލާތަށް އައިސް، މި ޔަހޫދީން މި އެކި މީހުން އެތަނުން ބޭރުކޮށްލީ. ބޭރުކޮށްލީމަ އެ ޔަހޫދީންގެ މައްސަލަ ހައްލު ކުރަން ވެގެން އެއްކަލަ ވެރިކަން ކުރަން ބޭނުންވި ސިޔާސީ ޔަހޫދީ އަލްމާނީ މޫވްމަންޓް ޞަހްޔޫނީ އެއީ އެމީހުން އެވަގުތު އެ ޔަހޫދީންގެ މި ޝުޢޫރުތައް ނުވަތަ އެ ޔަހޫދީންގެ ސިމްޕަތީ ހޯދަން ވެގެން އެމީހުން ބުނި ހިނގާރޭ އެ ޔަހޫދީންނަށް ޚާއްޞަ ގައުމިއްޔަތެއް ގާއިމް ކުރަން. ދެން އެމީހުންނަށް ކިރިޔާސް މިސާލަކަށް ޔޫގެންޑާގަ ނޫނީ މޮޒަމްބީކުގަ އެމީހުންނަށް ދައުވާ ކުރާނެ، މި ދައުވާ ކުރެވޭނެ ގޮތެއް އެހެން ނޫންތޯ؟ އެ އެފްރިކާއަކީ އެއްވެސް ވަރަކަށް ޔަހޫދީން އެގޮތަށް ގޮސް އުޅުނު ތަނެއް ނޫން. ކިރިޔާސް އެމީހުންނަށް ފެންނަން އިނީ ޝޭޚް ވިދާޅުވި ގޮތަށް ބައިތުލް މަޤްދިސް. އެއީ އެމީހުން މި ނަކީ އަސްލު އެމީހުންގެ ގާތަށް ފޮނުވުނު ބައެއް މި ސުލޭމާނުގެފާނު، ދާވޫދުގެފާނު، މޫސާގެފާނު މި އެ ޔަހޫދީންނަށް ދީނަށް ގޮވާލުމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފޮނުވި ބައެއް. އިނގޭތޯ؟ އެހެންވީމަ، އެމީހުންގެ ނޭއްގާނީ ކަމާ، އެމީހުން ﷲ އަށް ކުފުރުވުމުގެ ސަބަބުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހުން ގާތަށް މި އެތައް ނަބިއްޔުންނެއް ފޮނުވި. އޭގެ ތެރެއިން އަޅުގަނޑުމެންނަށް މި އެނގެނީ މި ބުނާ މަޝްހޫރު މި ކޮށް މި އެނގެނީ މިސާލަކަށް މޫސާގެފާނު، ޔަޙްޔާގެފާނު، ޒަކަރިއްޔާގެފާނު، ދާވޫދުގެފާނު މި ހުރިހާ ބޭފުޅުން ދިރިއުޅުއްވި ބިމަކީ ފަލަސްޠީނުގެ ބިން. އެހެންވެ އެމީހުން މި ގުޅުވާލީ އަހަރެމެންގެ ކާބަފައިންގެ ބިމެކޭ ފަލަސްޠީނު ބިމަކީ. އެހެން ކިޔާފަ އެއްކަލަ ދުނިޔޭގެ އެކި ކަންކޮޅުތަކުގަ އޭރުވެސް ޔަހޫދީންގެ އަނެއް ގޮތަށް ސިޔާސީ ދާއިރާގެ މީހުން ނޫނަސް އެމީހުންނަކީ ވަރަށް ވިޔަފާރި ކުރާ ބައެއް އަބަދުވެސް. އޭރު އަނެއް 900ގެ އަހަރުތަކަށް އާއިރު ދުނިޔޭގަ މި އިޤްތިޞާދުގަ މި ވިޔަފާރި ކުރުމަށް ހާއްސަކޮށް ބޭންކިން ސިސްޓަމް ތައާރަފްވެ، ދުނިޔޭގަ މި ހުރިހާ ބޮޑެތި ބޭންކުތަކުގެ ބާރު އޮންނަ ޔަހޫދީން އަތުގަ. އެހެންވީމަ އެކަލަ އެ ސިޔާސީ މޫވްމަންޓަށް ލާރި ހޯދަންވެގެން ޔަހޫދީންގެ އަތުން މި އެމީހުން ބުނި ފަންޑެއް ގާއިމް ކުރީ، ފަންޑު ގާއިމް ކުރެވޭނީ ކޮންމެސް ކަހަލަ ދީނީ ކާޑެއް ކުޅެވިގެން. އެހެންވެ އެމީހުން ކުޅުނު ކާޑެއް އަސްލު މީ ފަލަސްތީނު ބިމަށް ހިނގާށޭ ޔަހޫދީން ދާ. އެ ފިކުރުގަ އަނެއް ގޮސް އަސްލު ފަލަސްތީނު ބިމަށް ރަޝިޔާޔާ، ޕޮލެންޑާ، ޖަރުމަނު، އެނގޭތޯ، އަނެއް ހިޓްލަރުގެ ޒަމާނުގަ 1939ކުން 40 ފަހަކަށް ކުރެވުނު ދެވަނަ ބޮޑު ހަނގުރާމަ ތެރޭގަ ޖަރުމަނުން ވެސް އެތައް ޔަހޫދީންނެއް ބޭރުކޮށްލި. ޕޮލެންޑުން ވެސް ބޭރުކޮށްލި. އަދި އޭ ކުރިން ރަޝިޔާއިން ވެސް ބޭރުކޮށްލި 1917 ހިސާބު. އެ ހުރި ބޭރުކޮށްލި ހުރިހާ ޔަހޫދީން މަޑުމަޑުން އެމީހުންނަށް ފައިސާ ދީގެން މި ފޮނުވަނީ ފަލަސްތީނުގެ ބިމަށް. ފޮނުވާ ފަލަސްތީނު ބިން މި އޮންނަނީ ޝޭހު އެ ފާހަގަކުރިގެން އިނގިރޭސިންގެ ބާރު ދަށުގަ. އިނގިރޭސި ދައުލަތް އޮތީ، އަނެއް ފުރަތަމަ ބޮޑު ހަނގުރާމައާ ދެވަނަ ބޮޑު ހަނގުރާމައިގެ ސަބަބުން އެބައިމީހުން އޮތީ އިޤްތިޞާދީ ގޮތުން ވަރަށް ބޮޑަށް ދަށްވެފަ. އެހެން އެމީހުން ބޭނުންވޭ ލާރި. އެހެން އެމީހުން ލާރި ބޭނުން ވާތީ އެމީހުންގެ ބާރު ދަށުގަ ފަލަސްތީނު އަސްލު ވިއްކާލި ޔަހޫދީންގެ އެއްކަލަ މޫވްމަންޓަށް، ސިޔާސީ މޫވްމަންޓަށް. އަސްލު އެގޮތުން މި އުފެދިފަ މީނީ މި ހަރަކާތް. އިނގޭތޯ؟ އެހެންވީމަ، ހުރިހާ ޔަހޫދީން އެއްބަސްވާ ކަމެއް ނޫން އިސްރާއީލް ކިޔާ ދައުލަތެއް އޮންނަން ޖެހޭނެ ކަމަކަށް. އޭގެ ތެރޭގަ އުޅޭ ދީން ގަބޫލު ނުކުރާ ލިބަރަލް ލާދީނީ ބަޔަކު އުފެއްދި މޫވްމަންޓެއް. އަސްލު އެމީހުން ބޭނުންވީ ދީނީ ކާޑު ނުވަތަ ދީނީ ފޭރާން އަޅުވައިގެން ޔަހޫދީންގެ ހަމްދަރުދީއާ ޔަހޫދީންގެ ސަޕޯޓް ހޯދައިގެން އެމީހުން ގާއިމްކޮށްފަވާ ތަނެއް އަސްލު އެ އިޒްރޭލު ދައުލަތަކީ. ރަނގަޅު ވާހަކަ. މި ޔަހޫދީންނަކީ އެއްވެސް ތަނެއްގަ ހަރުނުލައިގެން މިހެން ބޭރު ކުރަމުން ކުރަމުން އައިސް އެ ބިމަށް ވަޒަންވެރިވި ބައެކޭ ތި ވިދާޅުވަނީ. މި ދެވަނަ ބޮޑު ހަނގުރާމައިގެ ހިޓްލަރު ވެސް އިންނާނެ މި ކޯޓެއް. އޭނަ ފާހަގަކޮށްފަ އިންނާނެ ވަރަށް ގިނަ ޔަހޫދީން ގަތުލު ކުރުމަށްފަހު ނުކޮށް ދޫކޮށްލި މީހުންނަކީ ދުނިޔެއަށް އަންނަން އޮތް ބަޔަކަށް އިބްރަތެއްގެ ގޮތުގަ ތިމަންނަ ދޫކޮށްލާ ތިބި ބަޔެކޭ. އެހެންވީމަ އެ ވަރަށް ބޮޑަށް އެބަ ފެނިގެން ދޭ އެ ކަންތައް. އެމީހުންގެ މި އުނދަގުލުން ސަލާމަތްނުވެގެން އުޅޭތަން މިހާރު ވެސް މި ފެންނަނީ. ދެން އަނެއް އަޅުގަނޑުމެން މި ޕެނަލް ކުރިއަށް ގެންދާއިރު ފާހަގަކޮށްލާނަން މި އަޅުގަނޑުމެންގެ މި ހަރަކާތަށް އެހީތެރިވުމުގެ ފުރުސަތު ހަމަ ހުރިހާ ބޭފުޅުންނަށް ވެސް ހުޅުވާލެވިފަ ވާކަން. އެގޮތުން ވީޑިއޯގެ ތިރިން ހަމަ ފަންޑްރައިޒިންގެ ގޮތުގަ މި ފައިސާ ހަދިޔާ ކުރައްވަން ބޭނުންފުޅުވާ ބޭފުޅުންނަށް އެ ފުރުސަތު ފަހިކޮށްދިނުމުގެ ގޮތުން އެކައުންޓް ނަންބަރު ވީޑިއޯގެ ތިރިއަށް އަރުވަމުން ދާނަން. ޝޭޚް، އަނެއް ފަލަސްތީނުގެ ހިމާޔަތުގަ ކޮންމެ ހަމަނުޖެހުމެއް ހިނގާއިރު ވެސް އެބަ ނިކުމޭ ހަމާސް ޖަމާއަތް. އަނެއް އިސްރާއީލުންނާ، އިސްރާއީލަށް ވާގިދޭ ގައުމުތަކުން ހަމާސް ޖަމާއަތް މި ސިފަކޮށްދީފަ އިންނަނީ އެއީ ޓެރަރިސްޓް މޫވްމަންޓެއްގެ ގޮތުގަ، ޓެރަރިސްޓް ޖަމާއަތެއްގެ ގޮތުގަ. އަޅުގަނޑުމެންނަށް ވެސް، އަޅުގަނޑުމެންގެ ތެރެއިން ވެސް ވަރަށް ގިނަ ބަޔަކަށް އަސްލު ހަގީގަތުގަ ހަމާސް ޖަމާއަތަކީ ކޮބާ ކަމެއް ނޭނގެ ކަންނޭނގެ. އެއީ އަސްލު ކޮން ބައެއް ކަމެއް. ކިޔާދެއްވާނެތޯ؟ އެއީ އަސްލު ކިހިނެއް އުފެދިގެން އައިސް އޮތް ޖަމާއަތެއްތޯ ހަމާސް އެއީ؟ އަދި މި އަނެއް އަޅުގަނޑަށް މިހާރު މި ދުނިޔޭގެ މަސްރަހުގެ ކަންކަން ހިނގަމުންދާ ގޮތް އަސްލު ހަގީގަތު ވަރަށް ބޮޑަށް އެބަޖެހޭ ސާފުވާ. މިދެންނެވި އެކި އެކި ލޭބަލްތަކާ އެކި އެކި މި ސިފަކުރުންތައް އެކި ޖަމާއަތްތައް ކުރަމުން ދާއިރުގަ. ދެން އަޅުގަނޑަށް މިހާރު ހަމަ ވަރަށް ގިނައިން ފެންނާނެ. މި އަޅުގަނޑަށް ހީވަނީ މިހާރު ދެން ވަރަށް ބޮޑަށް ސާފުވެދާނެ ކަންނޭނގެ. އަސްލުގަ ފަލަސްތީނަށް، އެންމެ ފުރަތަމަ އަންނަ އިނގިރޭސިން ޒަމާނުގަ ފަލަސްތީނަށް މި ޔަހޫދީން އައިސް ވަޒަންވެރިވުން މިހެން ފެށުމުގެ ތެރެއިން ފަލަސްތީނުގަ ދެ ދައުލަތް ހެދުމުގެ ވިސްނުން މިހާރު އަލިފްދާލުން ގަބޫލުކުރާ ވިސްނުމަކީ އަރަބިންނަށާ ޔަހޫދީންނަށް ދެ ދައުލަތް ހެދުމުގެ ވާހަކަ. ދެން ބިމުގެ ގޮތުން ވަރަށް ކުޑަ ނިސްބަތެއް އެމީހުން ހިޖުރަ ކޮށްގެން އޭރު ތިބިއިރުވެސް އޮތީ. ދެން އެކަމަކުވެސް އަނެއްހެން ބަލާފިއްޔާ ވަރަށް ކުޑަކުޑަ އިންސައްތަ، މިސާލަކަށް މި 2% ވަރުގެ ހިޖުރަ އޮއްވަ މި މީހުން ތިއްބަ މި 64 ކަންނޭނގެ، 61% ކަންނޭނގެ ދޭ ގޮތަށް އަރަބި މި ނެކެތި ޔަހޫދީންނަށް ދީފަ ބާކީ އޮތްބަ އެއީ މި 78%. އެވަރު ބޮޑު ނިސްބަތެއް ޔަހޫދީންނަށް ދައުލަތަށް ކަނޑައަޅާފަ ކުޑަ ނިސްބަތެއް މި ކަނޑައެޅީ ފަލަސްތީނުގެ އަހުލުވެރިންނަށް. އެކަމަކު އަނެއްހެން އަދަދު ގޮތުން ބެލިޔަސް ފަލަސްތީނުގެ މީހުންގެ އަދަދު މާ ގިނަ. ދެން ތިބި މީހުންނަކީ ބޭރުން އެތަނަށް އަރާ ތިބި ބައެއް. އެހެންވީމަ، މި ދެން މި ހިނގި ތާރީޚީ ހަނގުރާމަތައް މިހެން ހިނގަމުން ހިނގަމުން އަރަބިންނާ ހަނގުރާމަ ކުރެވި، އެތާ އެތެރޭގެ އިންތިފާޟާތައް އުފެދި، މި ދެން ދުނިޔޭގަ މިއަދު މި ވާގޮތަކީ، ހަނގުރާމަ އެއްކުރަން ބަޔަކާ އެންމެ ފަސޭހަ ގޮތަކީ، އެބަޔަކީ ޓެރަރިސްޓް ޖަމާއަތެކޭ ބުނީމަ. އެހެން މިހާރު ފަލަސްތީނު ތެރޭގަ ހަނގުރާމަ ކުރާ ހުރިހާ ޖަމާއަތްތަކެއް ޓެރަރިސްޓް ޖަމާއަތްތަކޭ ބުނީމަ، އެ ޖަމާއަތްތަކާ ދެކޮޅަށް ދޭ ހުރިހާ ހަމަލާތަކެއް އެއީ ޓެރަރިޒަމާ ދެކޮޅަށް ހިނގާ ހަމަލާތަކެއް ކަމުގަ ބަދަލު ކުރެވޭ. އިންސާފުވެރިން އޭގެ ހިސާބު ބަލާނެ މީހަކު ނޫޅޭ. މިސާލަކަށް ޓެރަރިސްޓް ޖަމާއަތަކާ ދެކޮޅަށް ހަމަލާ ދެންޏާ ދެން މުޅި ދުނިޔެ ކުރަންޖެހޭ ހަނގުރާމައެކޭ. އެހެންނޫންތޯ؟ އެހެން މިހާރު ދުނިޔެ މިސާލަކަށް އެމެރިކާސް އެ ގަބޫލު ކުރަނީ މިހެން. އެހެން ވާގޮތަކީ އެމީހުން މި އިޒްރޭލުގެ އިސްތިޢުމާރީ ބާރުން މިދޭ ހަމަލާތަކަކީ ޓެރަރިސްޓު ޖަމާއަތަކާ ދެކޮޅަށް ދޭ ހަމަލާތަކެކޭ ބުނީމަ އެ ހިސާބުން ފެށިގެން އެ ހަމަލާތައް މި އިޒްރޭލުގެ މި އިސްތިޢުމާރީ ބާރުން ބޭނުންވާ މަޤްޞަދުތަކެއް ހާސިލު ކުރުމަށްޓަކާ އެ ބޭނުންވާ މުއްދަތަކަށް ދިނުމުގެ ފުރުސަތު އެބަދޭ. ދެން މަދަނީ މަރުވެގެން ދަނީ، އާއްމު ރައްޔިތުން މަރުވެގެން ދަނީ، އެމީހުން އެއްދޮރުން ހިމާޔަތް ހޯދާތީ މިކަހަލަ އެއްޗިހި މި ކިޔަނީ. އެކަމަކު، އަޅުގަނޑު މުސްލިމް ގަބޫލުކުރަން ޖެހޭ ގޮތަކީ، އެތަނުގަ ފަލަސްތީނު ބިމުގަ އިޒްރޭލުންނާ ދެކޮޅަށް ހަނގުރާމަ ކުރަމުން އެދާ ޖަމާއަތްތައް ކަމުގަ ވިޔަސް، އަފްރާދުން ކަމުގަ ވިޔަސް، އެ ހުރިހާ އެންމެންނަކީ ވެސް ހަމަ އެ ވަޠަނުގެ ހައްގުގަ، އެ ބިމުގެ ހައްގުގަ، އަދި އިސްލާމީ މުޤައްދަސާތުގެ ހައްގުގަ، އެމީހުންގެ އަމިއްލަ ގެދޮރުގެ ހައްގުގަ މަސައްކަތް ކުރަމުންދާ ބައެއް. އެއީ ޝަރުޢީ ހައްގު ހަނގުރާމައެއް. އަޅުގަނޑުމެން އެއަށް ހަގީގަތުގަ އާނއެކޭ ބުނަން ޖެހޭނެ ޔަހޫދީންނާ ކުރިމަތިލާގެން ފަލަސްތީނު ކުރާ ކޮންމެ ހަނގުރާމައެއް ހިސާބު. މި ޝޭޚް ވަރަށް ރަނގަޅަށް އެ ފާހަގަކޮށްދެއްވި އަސްލު ހަމާސްގަ މި އަޅުވާ ލޭބަލް ދެއްތޯ. ދެން އަޅުގަނޑު މީގަ ހަމަ ހަމާސް ހަރަކާތް ފެށުނު ގޮތް ކުޑަކޮށް ކިޔާލަދޭނެ އިނގޭތޯ. އަސްލު ޝޭޚް އެ ފާހަގަކުރި ގޮތަށް މި 1948 ވަނަ އަހަރު ފަލަސްތީނުގެ ބިމުގަ ޔަހޫދީންގެ ދައުލަތެއް އިނގިރޭސިންނާ ޔޫއެން އިނގޭތޯ އަލިފްދާލުގެ ހިމާޔަތުގަ އިއުލާން ކުރި ހިސާބުން ފެށިގެން އެ ދައުލަތާ ދެކޮޅުވި ހުރިހާ މުސްލިމުން އިނގޭތޯ، މުސްލިމުން ދެކޮޅުވެ އަރަބި ލީގު، އަޅުގަނޑުމެން އަޑުއަހަނީ އަރަބި ލީގު، އެހެން ނޫންތޯ؟ އެ ނަން އަޑުއަހަނީ ނޫންތޯ؟ އަރަބި ލީގު އިސްވެ އޮވެގެން 1948 ވަނަ އަހަރު މި އަރަބި އިޒްރޭލް ހަނގުރާމަ ފުރަތަމަ ފެށި އިނގޭތޯ؟ އެ ހަނގުރާމާގަ ސޫރިޔާޔާ މި ޖޯޑަންއާ އިޖިޕްޓާ އިރާގާ އިނގޭތޯ ހަމަ ސަރުކާރު ތަކުން ސިފައިން ފޮނުވައިގެން ހަނގުރާމަ ކުރި. އިނގޭތޯ؟ އެހެން ނަމަވެސް، 1949 ވަނަ އަހަރު އަނެއްކާސް އަލިފްދާލާ އަނެއް މި ދުނިޔޭގެ ބާރުތައް ވަދެ އެ ހަނގުރާމަ ހުއްޓުވި. ހުއްޓުވި އިރު އޮތީ އަސްލު މި އެދެން ފަހަރުގަ ދެން އޮތީ ފަލަސްތީނުގެ ބިމުގެ ވަރަށް ބޮޑު ބައެއް އޮތީ އަނެއްކާވެސް މި ޔަހޫދީން ހިފާފަ. ހިފާފަ އޮތީ. ދެން އެ ހިސާބުން ފެށިގެން ހަމަ ދޭތެރެ ދޭތެރެއިން މުސްލިމުންނާ ޔަހޫދީންނާ ހަނގުރާމަ ކުރެވޭ. އެގޮތުން 1948 ވަނަ އަހަރު އެއް ހަނގުރާމަ، ދެން ކުރެވުނު ހަނގުރާމައަކީ 1956 ވަނަ އަހަރު ސުއިޒް ކެނަލުގެ މައްސަލާގަ މި އެމެރިކާޔާ، މި، މާފުކުރައްވާ، އިނގިރޭސި ވިލާތާ ފްރާންސާ އިޒްރާއިލާ އެއްކޮޅުގަ، އަނެއްކޮޅުގަ މި މިސްރު އިނގޭތޯ، މިސްރާ ފަލަސްތީނުގެ އަހުލުވެރިން. ދެން އެއަށްފަހު ހިނގި މި މުސްލިމުންނާ ޔަހޫދީން ހިނގި އަނެއް ހަނގުރާމައަކީ 1967 ވަނަ އަހަރު މި ސޫރިޔާޔާ މިސްރު އިސްވެ މި ހަމަލާ ދިން. ހަމަލާ ދީގެން ޔަހޫދީންނާ ދެމެދު ކުރެވުނު ހަނގުރާމަ، އެ ހަނގުރާމަ ނިމުންއިރު ފަލަސްތީނުގެ ހުރިހާ ބިމެއް، ގާތްގަނޑަކަށް ހުރިހާ ބިމެއް އޮތީ މި ޔަހޫދީން އަތްދޮރުގަ. ގުދުސް ވެސް ޣައްޒާ ވެސް އޮތީ އަސްލު ޔަހޫދީން އަތްދޮރުގަ. އެމީހުން ސޫރިޔާގެ ގޯލާނާ މި މިސްރުގެ ސައިނާ ވެސް ހިފާފަ އޮތީ. އިނގޭތޯ؟ އެވަރަށް ވާގޭގެ އެމީހުން މުޅި ބިން 1967 ވަނަ އަހަރު ހަނގުރާމަ ނިމުނު އޮތީ ނިންމާފަ. އެހެން ނަމަވެސް، އަލިފްދާލުން އިއުތިރާފެއް ނުވި މި މުޅި ފަލަސްތީނުގެ ބިމަކީ އެއީ ޔަހޫދީންގެ ތަނެއް ކަމަށް. އިއުތިރާފް ނުވެ އެމީހުން ނިންމީ ވެސްޓް ބޭންކް. އިނގޭތޯ؟ އަޅުގަނޑު މަޑުވާނެ ވެސްޓް ބޭންކް، ރާމުއްލާ މިތަންތާ މިއުޅޭ ވެސްޓް ބޭންކާ، ޣައްޒާޔާ، އިރުމަތީ ގުދުސް އެއީ ފަލަސްތީނަކީ. އެއީ ގާތްގަނޑަކަށް ފަލަސްތީނު ބިމުގެ 15 ވަރަކަށް ޕަސެންޓު، އަނެއް 78 ޕަސެންޓު މި އޮންނަނީ ކޮންބައެއްގަ ދީފަ؟ ޔަހޫދީންނަށް ދީފަ. އެހިސާބުން މި އުފެދިގެން އައީ މި ޓޫ ސްޓޭޓް ސޮލިއުޝަން ނުވަތަ ދެ ދައުލަތެއް ގާއިމު ކުރުމުގެ ވިސްނުމާ ހިޔާލު. އެހެންނަމަވެސް ފަލަސްތީނުގެ އަނެއް ބިންތަކުގަ އޭރު ތިބި ފަލަސްތީނުގެ ރައްޔިތުން އެކަމަކަށް އިއުތިރާފެއް ނުވި. އެ 1967 ވަނަ އަހަރު ކުރި 1964 ވަނަ އަހަރު ނުވަތަ 1965 ވަނަ ހިސާބުގަ ފަލަސްތީނުގަ އުފެދުނު ޕީއެލްއޯ، އެއީ ޕަލަސްތީން ލިބަރޭޝަން އޯގަނައިޒޭޝަން ނުވަތަ މި، އެއީ މި އަޅުގަނޑު މި އަޑުއަހާ މަޝްހޫރު ޔާސިރު އަރަފާތު ރަޙިމަހުﷲ، ޔާސިރު އަރަފާތުމެންގެ މި ޖަމާޢަތް، ފަތަޙަ ޖަމާޢަތުން އުފެއްދި ޕީއެލްއޯ. ޕީއެލްއޯއަކީ ފަލަސްތީނުގެ މައްސަލާގެ ނުވަތަ އަނެއް އަރަބިންނާ ދުނިޔެ ތަމްސީލު ކުރާ ފަރާތް ކަމަށް ނުވަތަ ފަލަސްތީނު ތަމްސީލު ކުރާ ފަރާތް ކަމަށް މުޅި އަރަބި ދުނިޔެ އިއްތިފާގުވެ، އެމީހުންނަކީ ފަލަސްތީނު މައްސަލާގަ އެންމެވެސް ވާހަކަދައްކަން ޖެހޭ ފަރާތް ކަމަށް ނިންމި. އެހެންނަމަވެސް ޕީއެލްއޯއިން ވެސް ފުރަތަމަ ގަބޫލު ކުރަމުން އައީ ފަލަސްތީނު މައްސަލަ އޮތް ހައްލަކީ އިޒްރާއީލް ނުވަތަ ޔަހޫދީންނާ ދެކޮޅަށް ޖިހާދުކޮށް، މިބުނީ ހަތިޔާރުން ހަނގުރާމަ ކޮށްގެން އެމީހުން އެ ބިމުން ބޭލުމޭ. އިނގޭތޯ؟ އެހެން އުޅެމުން އައިސް މި 1967 ވަނަ އަހަރު ފަލަސްތީނު ބިން ހިފީމަ ކޮންމެސް ވަރަކަށް އެ ވިސްނުން ޕީއެލްއޯގެ ތެރޭގަ މި ދެކަފިވި. ދެކަފި ވެގެން އޭރު ޕީއެލްއޯގެ ވެރިޔަކަށް ހުރި އަޙްމަދު ޤުޝައިރީ ކިޔާ ބޭފުޅަކު އިސްތިއުފާ ދިނީ. އިސްތިއުފާ ދިނުމަށްފަހު ދެން ޕީއެލްއޯގެ ތެރެއަށް އަނެއް އެހެން ބަޔަކު ވަދެ އެމީހުން ހަތިޔާރު ދޫކޮށްލާފަ ވާހަކަ ދައްކަން ފެށި. ސުލްހައިގެ ވާހަކަ ދައްކަން. އެގޮތުން ސުލްހައިގެ ވާހަކަ ދައްކަމުން އައިސް އެންމެ ފުރަތަމަ 1979 ވަނަ އަހަރު މިސްރުން އިޒްރާއީލަކީ ދައުލަތެއް ކަމަށް އިއުތިރާފްވީ. މި ފުރަތަމަ މުސްލިމުން ތެރެއިން އިއުތިރާފްވި ދައުލަތަކީ މިސްރު. އެހިސާބުން ޕީއެލްއޯ އެންމެ ބޮޑަށް މިސްރާ އުރުދުނަކީ އަސްލު ފަލަސްތީނުގެ މި އެންމެ ގާތުގަ މި އޮންނަ ދެ އަވަށްޓެރިންނެކޭ. އެއް އަވަށްޓެރިޔަކު މި ބަލައިގަތީ އެމީހުންގެ އަދުއްވަކީ އެއީ އަނެއް ދައުލަތެއް ކަމަށް. އެހިސާބުން އެކަލަ މި އެކަމާ ދެކޮޅަށް ޖިހާދު ކުރުމާ މި މުޖާހިދުން ވަރަށް ބޮޑު އަނެއް ހިތްވަރު ލިބޭނެ ދެއްތޯ؟ އެހިސާބުން މި ފަލަސްތީނުގެ މި ބުނާ ޕީއެލްއޯގެ ތެރޭގަ އަނެއްކާވެސް މި އުފެދުނީ ރޫހެއް ހަނގުރާމަ ކުރުން ހުއްޓާލަން ހިނގާހަރޭ. ހަނގުރާމަ ކުރުން ހުއްޓާލާ ހިނގާހަރޭ ޔަހޫދީންނާ ވާހަކަ ދައްކައިގެން އަލިފްދާލުން އެބުނާ ޓޫ ސްޓޭޓް ސޮލިއުޝަން ނުވަތަ ދެ ދައުލަތް ގާއިމްކޮށްދޭން އަހަރުމެން ރުހޭނީއޭ. އެ މުޅި ބިން އެއްކޮށް ނުލިބުނު ތާކު ކުޑަކުޑަ އިތުރަށް ލިބުނަސް އޯކޭ ކަމަށް އެމީހުން ނިންމީ. އެހެންނަމަވެސް މި ނިންމުމާ ދެކޮޅަށް މި ފަލަސްތީނުގެ އެހެން ރައްޔިތުންގެ ތެރޭގަ މެޖޯރިޓީ މި ނިންމުމާ އަސްލު ދެކޮޅު. އިނގޭތޯ؟ އެހެން އެކަން އޮއްވަ 1993 ވަނަ އަހަރު މި އޮސްލޯ އެއްބަސްވުން މި ގާއިމް ކުރަނީ ޕީއެލްއޯއާ މި އިޒްރާއިލް ސަރުކާރާ ދެކޮޅު، ދެމެދުގަ. އޮސްލޯއަކީ އެއީ ނޯވޭގެ ވެރިރަށުގަ އެމެރިކާގެ މި ބެލުމުގެ ދަށުން އެކަން ކުރަނީ. އެހެންނަމަވެސް އެ އެއްބަސްވުމުގަ ސޮއިކުރީ ވައިޓް ހައުސްގަ ބިލް ކްލިންޓަންގެ ރިޔާސީ ދައުރުގަ. އޮސްލޯ ވެރިކަމުގަ މި އެއްބަސްވަނީ، ޔާސިރު އަރަފާތު މި އެއްބަސްވަނީ އަސްލު ފަލަސްތީނުގެ މީހުން ތަމްސީލު ކުރާ ބައިނަލްއަގުވާމީ ވެރިން މި އެއްބަސްވަނީ މި އިޒްރާއީލަކީ ދައުލަތެއް ކަމަށް ފުރަތަމަ ފަހަރަށް. މިހާރު އެ ހިސާބުން އެމީހުންގެ އަސްލު މުޅި މި ދައުވާ ގެއްލުނީ ނޫންތޯ؟ ދެން އިޒްރާއީލަކީ ދައުލަތެއް ކަމަށް ގަބޫލުކޮށްފި، އޭގެ މާނައަކީ އިޒްރާއީލަށް އޮންނާނެ އިޒްރާއީލު ބިމުގަ އުޅުމުގެ ހައްގު ގަބޫލު ކުރީ. އެކަމަކު އެ ޝަރުތެއްގެ މަތިން ގަބޫލު ކުރީ. ގަބޫލު ކުރީ އަނެއް އިރުމަތީ ގުދުސްއާ ޣައްޒާއާ ވެސްޓް ބޭންކާ އެއްކޮށް ހިމެނޭ ގޮތަށް ފަލަސްތީނުގެ ޔާސިރު އަރަފާތަކީ ވެރިމީހާ ގޮތަށް އިޒްރާއީލު ވެސް ގަބޫލުކޮށްފަ ފަލަސްތީނަކީ މިނިވަން ދައުލަތެއް ކަމަށް ގަބޫލު ކުރާ ގޮތަށް. އެހެންނަމަވެސް 1993ން ފެށިގެން އައިސް ޔާސިރު އަރަފާތު މި އަވަހާރަވެގެން ދިޔަ ނުވަތަ މަރުވެގެން ދިޔަ އިރުވެސް އަދި އަދަށް ދާންދެން ވެސް އިޒްރާއީލުން ގަބޫލެއް ނުކުރޭ ފަލަސްތީނުގެ ބިމުގަ އެވާ ސަރަހައްދަކީ ފަލަސްތީނުގެ ތަން ކަމަށް. ނުވަތަ އަރަބިންނަކީ އެއީ އެ ބިމުގެ ހައްގުވެރިކަން އެމީހުން ގަބޫލެއް ނުކުރޭ. އިނގޭތޯ؟ ދެން މިހެން މިކަން ވެފަ އޮއްވަ 1987 ވަނަ އަހަރު އަސްލު އުފެދުނު ހަރަކާތެއް މީ އެއްކަލަ ޕީއެލްއޯ އިން މި ގަބޫލު ކުރަނީތާ؟ ނުވަތަ އޭރު އަނެއް ޕީއެލްއޯ އިން ފުރަތަމަ އަނެއް މި ފިކުރާތައް ގަބޫލު ކުރަން ހެދީމަ، 1987 ވަނަ އަހަރު ޣައްޒާގަ އުފެއްދި ހަރަކާތެއް މި ޙަރަކާތުލް މުޤާވަމަތުލް އިސްލާމިއްޔާ. އޭތީގެ ޝޯޓް ފޯމަކީ، މި ހަރަކާތުގެ ޝޯޓް ފޯމަކީ ޙަމާސް. އެ އައްޝައިޚް އަޙްމަދު ޔާސީން ރަޙިމަހުﷲ އުފެއްދެވި ދީނީ ޢިލްމުވެރިއެއް ވަރަށް ބޮޑު އުފެއްދެވި ހަރަކާތެއް މި އިނގޭތޯ ޙަމާސްއަކީ. ޙަމާސްއާ ދެން މި އެހެން ޖަމާޢަތްތައް ވެސް ގަބޫލު ކުރާ ގޮތުގަ ފަލަސްތީނުގެ ބިމުގަ ޔަހޫދީންނަކަށް އެއްވެސް ހައްގެއް ނެތް. މީ މިހާ ތަފާތަކީ. ޕީއެލްއޯ އިން ގަބޫލު ކުރަނީ ނުވަތަ ފަތަޙަ ޖަމާޢަތުން ގަބޫލު ކުރަނީ އިޒްރާއީލަކީ ދައުލަތެއް ކަމަށް. އިޒްރާއީލުން 1947 ވަނަ އަހަރު އެ ގާއިމްކުރި ހިސާބަކީ އެއީ ދައުލަތެއް ކަމަށް އެމީހުން ގަބޫލުކޮށްގެން ދެން ބާކީ ބައި އަހަރުމެންނަށް ދެހެރޭ އެގޮތަށް ބުނަނީ. އެހެންނަމަވެސް ޙަމާސް ޖަމާޢަތާ ދެން ތިބި ބާކީ ޖަމާޢަތްތައް އެގޮތަށް ނުބުނަނީ. މީ މިހާ ތަފާތަކީ. އެ ހިސާބުން ޙަމާސް ޖަމާޢަތް ހަތިޔާރު ހިފައިގެން ހަނގުރާމަ ކުރަމުން އައީ. އިނގޭތޯ؟ އިޒްރާއީލާ ދެކޮޅަށް. އެހެން ޙަމާސް ޖަމާޢަތުގެ މިއަދުވެސް އެމީހުން ގަބޫލު ކުރާ ގޮތުގަ ފަލަސްތީނުގެ ބިމުގެ އެންމެ އިންޗިއެއްވެސް އެންމެ ވެލި ފުކެއްވެސް ޔަހޫދީންނަކަށް ހައްގެއް ނޫން. އިނގޭތޯ؟ އެހެންވީމަ މި ތަފާތު ތެރެއިން 2006 ވަނަ އަހަރު ފަލަސްތީނުގެ ފުރަތަމަ ފަހަރަށް ބޭއްވި އިންތިޚާބެއް، ޕާލަމެންޓްރީ އިލެކްޝަނެއް ބޭއްވި. އެ އިލެކްޝަނުގަ ޙަމާސް ކާމިޔާބު ހޯދި. ކާމިޔާބު ހޯދި ހިސާބުން ފެށިގެން އެމެރިކާއިން އަނެއްކާވެސް އޭގެ ތެރޭ ވަދެ، އަނެއް ފަލަސްތީނުގެ ދައުލަތް ނުވަތަ ފަލަސްތީނުގެ ޕާލަމެންޓް އުވާލި. އުވާލާފަ މަޙްމޫދު ޢައްބާސަކީ ފަލަސްތީނުގެ ރައީސްކަމަށް ގަބޫލު ކުރި. އެ ހިސާބުން ޙަމާސް ޖަމާޢަތާ ފަތަޙަ ޖަމާޢަތު ދެމެދުގަ އުފެދިގެން ދިޔައީ ވަރަށް ބޮޑު ދާޚިލީ ހަމަނުޖެހުމެއް. ވާގަކީ ދެ ޖަމާޢަތުގެ މީހުން ހަނގުރާމަ ކުރަން ފެށި. ފަލަސްތީނު ތެރޭގަ މުސްލިމް މުސްލިމް ތަޅާފޮޅީމަ، 2007 ވަނަ އަހަރު މަލިކް ޢަބްދުﷲ، އޭރު ސައުދީ އަރަބިއްޔާގެ ރަސްގެފާނު، މައްކާއަށް ދެ ޖަމާޢަތުގެ ވެރިން ގެންގޮސްގެން ޞުލްޙައިގެ އެއްބަސްވުމެއް އެއްބަސް ކުރުވީ، ފަލަސްތީނުގެ ހުރިހާ ޖަމާޢަތް، އެ ފަތަޙަ ޖަމާޢަތާ ޙަމާސް ޖަމާޢަތާ ދެން ވެސް ޖިހާދު ކުރާ ބައިވަރު ޖަމާޢަތް އުޅޭނެ. އެ ހުރިހާ ޖަމާޢަތް ހިމެނޭ އެއްބައިވަންތަ ސަރުކާރެއް ޤާއިމް ކުރަން. އެހެންނަމަވެސް އެ އެއްބަސްވުމަށް މި ކިޔަނީ މި މައްކާގެ އެއްބަސްވުން. އިނގޭތޯ؟ މައްކާގެ އެއްބަސްވުން ގޮތުން މަޝްހޫރުވެފަ އެއްބަސްވުން 2007 ވަނަ އަހަރު ސޮއިކޮށްފަ، އެނބުރި ފަލަސްތީނަށް އައިއްސަ މާ ގިނަ ދުވަހެއް ނުވެ، އަނެއްކާވެސް އެ ހަމަނުޖެހުންތައް ބޮޑުވެ، އެންމެ ފަހުން 2007 ވަނަ އަހަރު މި ޣައްޒާއިން ޕީއެލްއޯގެ ހުރިހާ އެންމެން ބޭލި. ބާލާފަ އެ ދުވަހުން ފެށިގެން މިއަދާ ހަމަޔަށް ޣައްޒާގެ މި އޮންނަނީ ޙަމާސް ޖަމާޢަތުގެ ބާރު. އެހެންވީމަ، އެ ހިސާބުން ޔަހޫދީންނަށް ޣައްޒާ މުހިންމު، އަނެއް މިބުނީ ޣައްޒާގެ ނުރައްކާތެރިކަން ބޮޑުވެގެން ދިޔަ. އެ ކީއްވެ؟ އެ ޣައްޒާގެ ތިބި އަނެއް މުސްލިމުންތައް ނުވަތަ ޣައްޒާގެ ވެރިކަން ކުރާ ޙަމާސުން ގަބޫލު ކުރަނީ ޔަހޫދީންނަކަށް ބާރު، އަނެއް މި ފަލަސްތީނު މީހުން ހައްގު ނެތް ކަމަށް. އެކަމަކު ވެސްޓް ބޭންކާ މި އިރުމަތީ ގުދުސްގަ މިއުޅޭ ޕީއެލްއޯ މީހުން، އެމީހުން ގަބޫލު ކުރާ ގޮތުން އިޒްރާއީލަށް ދައުލަތަކީ އިޒްރާއީލަށް އޯކޭ އެ ބިންތައް ދޭން. އެހެންވީމަ އެ ހިސާބުން އަސްލު އިޒްރާއީލުގެ ހަމަލާތައް ޙަމާސްއަށް މި އަންނަނީ. އެހެންވެ ޙަމާސްއަކީ ޓެރަރިސްޓް ޖަމިއްޔާއެއް ކަމަށް ނުވަތަ ޖަމާޢަތެއް ކަމަށް މި ހެދީ. އެއީ ފަލަސްތީނުގެ މިއަދު ވާގަކީ މިއޮތް އަނެއް ޖަމާޢަތްތަކުގެ ތެރޭގަ އިޒްރާއީލަކީ އެއީ ފަލަސްތީނު ބިމުގެ އެއްވެސް ކަހަލަ ހައްގެއް ލިބިގެން ނުވާކަން ގަބޫލުކޮށް ހަނގުރާމަ ކުރާ ހަމައެކަނި އެންމެ ބޮޑު ޖަމާޢަތަކީ ޙަމާސް ޖަމާޢަތަށް ވާތީ. މި އަނެއް ވަރަށް ރަނގަޅަށް ކިޔާދީފި ޙަމާސް ޖަމާޢަތަކީ ކިހިނެއް އުފެދިގެން އައި ޖަމާޢަތެއް ކަމާ، ކިހިނެއް ވެގެން ކަމަށް އެމީހުންގެ މި ޓެރަރިޒަމްގެ ޓެރަރިސްޓް ޖަމާޢަތެއް ގޮތުގަ ލޭބަލް އެޅިގެން ދިޔަ ގޮތް. އަނެއް މި ދެ ގައުމުގެ ދެމެދުގަ މި ހިނގަމުންދާ ހަމަނުޖެހުންތައް ދެ ގައުމުގެ މި ސުލްހަޔަށް ވަރަށް ގިނަ މި މަޝްވަރާތަކެއް ކުރެވިއްޖެ. ދުނިޔޭގެ އެކި ގައުމުތަކުން އިސްނަގައިގެން ވެސް ބައިވަރު މަޝްވަރާތަކެއް ކުރަން މަސައްކަތްތަކެއް ކުރެވިއްޖެ. އެހެންނަމަވެސް އޭގެން އެއްވެސް ކަމެއް ކާމިޔާބުވެގެން ގޮއްސެއް ނުވޭ މިއަދާ ހަމަޔަށްވެސް. ހަމަ މި މަޝްވަރާތަކަށްފަހު މާގިނަ ދުވަހެއް ނުނަގާ އަނެއްކާވެސް ހަމަ ކުރިން ހަމަ އުޅުނު ގޮތަށް ހަމަލާ ބަދަލު ކުރުމުގެ. ކީއްވެގެންތޯ އެއިން އެއްވެސް ސުލްހަ ގާއިމް ކުރުމުގެ މަޝްވަރާތަކަކުން އެއްވެސް ކާމިޔާބެއް މިއަދާ ހަމަޔަށް މި ލިބިފަ ނުވަނީ؟ މި ސުލްހައިގަ، ސުލްހައި ވާހަކަ ދެއްކީމަ އަޅުގަނޑުމެން ފުރަތަމަ ވިސްނާލަން ޖެހޭ އަސްލު ސުލްހަޔަކުން ކާމިޔާބު ލިބޭނީ ސުލްހަޔަށް އެދޭ ބަޔަކާ އެއްކޮށް. އޭގެ މާނަޔަކީ މިސާލަކަށް ތިމަންނަ މީގެ މައްޗަށް މި ސުލްހަ ވަނީ އެ މިސާލަކަށް އަދި އެއީ މި އަލިފްދާލުން އެބުނާ މި ދެ ސްޓޭޓުގެ ވިސްނުން ކަމުގަ ވިޔަސް މި އެމީހުން ދީފައި މިންވަރަކަށް ރުހިގެން ތިމަންނަމެން އެ ބިންތައް މުސްލިމުންނާ ހަވާލުކޮށްފަ، މި ފަލަސްތީނު މީހުންނާ ހަވާލުކޮށްފަ ތިމަންމެންނަށް އަލިފްދާލު މިބުނާ ބިންތަކާ ހަމަޔަށް ތިމަންނަމެން ފަހަތަށް ޖެހި ތިމަންނަމެން އަމިއްލަ ދައުލަތެއް އެތާ ހަދައިގެން، ހަމަ މި ފަލަސްތީނު މީހުން އަމިއްލަ ދައުލަތެއް ހަދައިގެން މިހެން އުޅޭނީ ކިޔާގެން އެމީހުން މިދައްކާ ވާހަކަވެސް އެމީހުން ގަބޫލު ކުރަންޏާތާ މިކަން ވާނީ. އެހެން ނޫންތޯ؟ އޭރު ވާހަކަ ދެއްކުމުގެ މި އަންނަ ގޮތަކީ ފުރަތަމަ އެމީހުން އެބުނާ ދެ ދައުލަތުގެ ވިސްނުން ބަލާލަސް ފަލަސްތީނު ދައުލަތުގަ ނުވޭ ހަތިޔާރު އޮވެގެންނެއް. ފަލަސްތީނު ދައުލަތުގަ އަސްކަރިއްޔާ އޮވެގެން ނުވޭ. އެއީ ދައުލަތް މި އޮންނަން ޖެހޭ ގޮތަކީ. އެހެންވެގެން މާނައަކީ އެމީހުންނަށް ދައުލަތެއްގަ ހަތިޔާރު ނެތް ބައެއް، ދައުލަތެއްގަ މި އަނެއް އަސްކަރިއްޔާ ނެތް ބައެއް، ދައުލަތުގަ މުސްތަގިއްލުކަމެއް ނެތް ބަޔަކު ދައުލަތެއްތޯ ކިޔާނީ؟ އެހެން ނުކިޔާނެ ދައުލަތެކޭ. އެހެން އެމީހުންގެ ވިސްނުމުގަ، އިޒްރޭލް މީހުންގެ ވިސްނުމުގަ ފަލަސްތީނު ދައުލަތެއް އޮތަސް އެ ދައުލަތް ވާންޖެހެނީ މި މީހުން ދިނީމަ ކައިގެން، އެމީހުން ދިނީ މުސާރަ ދީގެން، އެމީހުންގެ މުވައްޒަފުން ގޮތަށް ކުޅެ ދައުލަތަކަށް މި ވާންޖެހެނީ. އެ ދައުލަތުގެ އެއްވެސް ކަހަލަ އަސްކަރީ ބާރެއް އޮވެގެން ނުވޭ. އެހެން ފުރަތަމަ ކަމަކީ ސުލްހައެއް ނުވެން ހިނގާނެ އެ ސުލްހައިގެ އެއްބަސްވުންތަކަށް ވަފާތެރި ނުވާ ބަޔަކަށް. ޔަހޫދީން ކީރިތި ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެތައް އާޔަތެއްގަ ސިފަ ކުރާފަ އެމީހުންނަކީ ޣަދަރުވެރި ބައެއް ގޮތުގަ. މަދީނާގަ ނަބީ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމާ އެއްކޮށް ސުލްހައިގެ އަހުދުގަ ސޮއިކުރި މީހުންނަކަށް ނޫޅެވުނު. ހުރިހާ ތާކުންވެސް އެމީހުން ޣަދަރުވެރިކަން ފާޅުވަނީ. އެހެން ނޫންތޯ؟ އެހެންވީމަ، ޣަދަރުވެރިކަން އެބައިމީހުންގެ މި ސުލޫކެއްކަމުގަ ވެފައި ބައެއް. އަދި ކޮބައިތޯ؟ އެއްވެސް މީހަކު އަނެކާޔާ ތެރޭގަ ވާ އެއްބަސްވުމެއްގަ ސޮއިކޮށްގެން އެބަޔަކާއެކު ދިރިއުޅޭނީ، އަނެއްފަރާތަކީވެސް އިންސާނުންކަން، އަނެއްފަރާތަކީވެސް ހައްގުތަކެއް އޮތް ބައެއްކަން، ކަރާމާތުން އޮތް ބައެއްކަން ގަބޫލުކުރަންޏާ. ޔަހޫދީންގެ މުޤައްދަސާތު ލިޔުންތައް އެމީހުންގެ މި ޞަހްޔޫނީންގެ ޕްރޮޓޮކޯލާ އެމީހުންގެ ތަލްމޫދާ މި ހުރިހާ އެއްޗެއް ބުނާ ގޮތުގަ ޔަހޫދީންނަކީ އިންސާނުން ދުނިޔޭގެ. ދެން ތިބި އެންމެންނަކީ ޖަނަވާރު. ދެން ޖަނަވާރަކާ އެއްކޮށް އިންސާނަކު މުއާހަދާއެއްކޮށް ކޮން އެއްބަސްވުމެއްތޯ އޮންނާނީ؟ އެހެންވީމަ، އެއްބަސްވުމުގަ ސުލްހައިގެ ވާހަކަ ދެއްކެވި ކޮންމެ ފަހަރަކު އޭގެ މާނަޔަކީ ކޮބައިތޯ؟ އޭގެ މާނަޔަކީ ހަނގުރާމަ ކުރަން ފެށީމަ ޔަހޫދީންނަށް ވަރަށް އުނދަގޫވޭ. މުޤާވަމާއެއް ކުރިމަތިވަންޏާ ވަރަށް އުނދަގޫވޭ. މިސައިލް ފޮނުވަން ފެށީމަ ވަރަށް އުނދަގޫވޭ. އަދި މީގެ ހައްލަކީ ޖިހާދު ކަމަށް ކަނޑައަޅާފައި ވަރަށް ބޮޑަށް އުނދަގޫވޭ. އަދި ފަލަސްތީނުގެ މައްސަލަ، މަސްޖިދުލް އަޤްޞާއާ ގުޅި އެ މައްސަލަ މުސްލިމުންގެ ހުރިހާ މުސްލިމުންނަށް މުހިންމު މައްސަލަޔަކަށް ދުނިޔެ ފާޅުވަމުންދާތީ ވަރަށް ބޮޑު އުނދަގުލެއް އެއީ. އެހެން ވަރަށް ބޮޑަށް މަސައްކަތް ކުރާ ކަމެއް. މަސްޖިދުލް އަޤްޞާގެ މައުޟޫޢު މުސްލިމުންނާ ގުޅުންހުރި މައުޟޫޢަކަށް ނުހަދާ އޭތި އެއްފަރާތް ކުރުވާ. ދުނިޔެ ހުރިހާ ގައުމުތަކުން އެޔަށް މި ލޯއަޅާ ރައްޔިތުން ވާހަކަޔަކީ ބޭނުންވާނެތާ މަސްޖިދުލް އަޤްޞާ ފަތަޙަ ކުރަން. އެހެން އެ މައްސަލަ އެއްފަރާތް ކުރަން ބޭނުންވޭ. އެހެންވީމަ، ސުލްހައޭ ބުނާ ކޮންމެ ފަހަރަކު އޭގެ މާނަޔަކީ ކައިމަ ހަނގުރާމަ ކުރުން ހުއްޓާލާ. ދެން މި މީހުން ހަމަ އަނެއްކާވެސް އިސްތިޢުމާރު، އިސްތިޢުމާރު، އަނެއްކާވެސް ހަމަ އިސްތިޢުމާރު ގަމުން ބިންތައް ހިފާ އެ މީހުން ކުރާ ހުރިހާ މަސައްކަތެއް. ދުނިޔެ ކޮންމެ ކަމަކަށް ކޮވިޑާ އެމީހުން މަޝްޣޫލުވީމަސް، ވޯލްޑް ކަޕުގަ މީހުން މަޝްޣޫލު ކޮށްފަސް، އެ މީހުންގެ ބިންތައް ހިފުމާ، މީހުން ނެރުމާ، މީހުން ޓެކުމާ، ފޭރުމާ، މި ހުރިހާ ޖަރީމާތަކެއް އެ މީހުން ބަރާބަރަށް ހިންގަމުންދަނީ. ވާހަކަ ދައްކާ މީހުން ތަންތާ ވާހަކަ ދައްކަމުންދަނީ ސުލްހައިގެ ބައްދަލުވުންތައް އަލިފްދާލުގަ އަނެއް ގައުމު އަނެއް ގައުމަށް އޮންނަނީ. މައިދާނީ ބިމުގަ ހިނގާ ޖަރީމާތަކަށް އެއްވެސް ކަހަލަ ހުރަހެއް ނާދޭ. އެހެންވީމަ މާނައަކީ ސުލްހައިގެ އެއްބަސްވުން މި ހުއްޓޭ ކަމަކީ، މުސްލިމުން އެމީހުންނަށް ދެމުންދާ މިސައިލް ހަމަލާތައް، މި މީހުން ހިންގާ ޖަރީމާތަކަށް ހުއްޓުމެއް ނެތް. އެ ހުރިހާ ހަރަކާތެއް ހިނގާ. އެހެންވީމަ ސުލްހަ ނާންނަ އެއް ސަބަބަކީ ސުލްހައާ މެދުގަ ތި މީހުން ސުލްހަ ބޭނުން ނުވާތީ، މާނައަކީ ޔަހޫދީން ސުލްހަ ބޭނުމެއް ނުވޭ. އަނެއްކަމަކީ ދެން މައްސަލަ ހައްލު ނުވެ އަނެއް ސަބަބަކީ ސުލްހަ ބޭނުން ނުވާ ބަޔަކާ ސުލްހައިގެ މަގުން ކަންކަން ހައްލު ކުރަން އުޅުނީމަ ދެން އަންނަ ނަތީޖާ މީނާ. އެހެންވީމަ ހައްލަކީ ހަމަ ގަދަބާރުން އަރާތީ ބަޔަކު ގަދަބާރުން ބޭރުކުރުން ނޫން އެހެން ގޮތެއް ނޯންނާނެ. އެހެން ނޫންތޯ؟ އަދި މި އަސްލު އެ ފާހަގަ ވަރަށް މުހިންމު ނުކުތާ އަޅުގަނޑު ވިސްނަން ޖެހޭ. އިނގޭތޯ؟ އެކަމް އޭގެ ކުރިން އަޅުގަނޑު ހަމަ މި ފާހަގަކޮށްލަން އަސްލު މި އުޅެނީ ދެ ގައުމެއްގެ ދެމެދުގަ އުފެދިގެން އުޅޭ ހަމަނުޖެހުމެއް ނޫން. އިނގޭތޯ؟ މިސާލަކަށް ދިވެހިރާއްޖެއާ އިންޑިއާއާ، ނޫނީ އިންޑިއާއާ ޕާކިސްތާނާ، ނޫނީ ނޯތް ކޮރެއާއާ ސައުތް ކޮރެއާ. އެގޮތަށް މި އޮންނަ ދެ ގައުމެއްގެ ނޫން މި އުޅެނީ. މި އުޅެނީ ބައެއްގެ ބިމަށް ބޭރުން ބަޔަކު އަރައިގެން އެ އެރި ބަޔަކު، އެ ބިމުގެ އަސްލު ވަޒަންވެރިން އެ ބިމުން ނެރެލާ، މި ހިންގާ ޖަރީމާތަކެއް އަސްލު މި ނެރުލުމަށް ހިންގާ ޖަރީމާތަކެއް. އެހެންވީމަ އަޅުގަނޑުމެން އެއްވެސް މީހަކު ނުވާނެ ބުނެގެނެއް އިޒްރާއީލާ ފަލަސްތީނާ މި ދެ ގައުމެއްގެ ދެމެދު ހިނގާ އުޅޭ މި ދެ ގައުމެއްގެ ދެމެދު އުފެދިގެން އުޅޭ ހަމަނުޖެހުމެއް އެއީ ނޫން. އެ ސިފަކުރުމަކީ ގޯސް ސިފަކުރުމެއް. އެއީ އަސްލު ޔަހޫދީން ބޭނުންވާ ގޮތް. އިޒްރާއީލަކީ ދައުލަތެއް ނޫން. އިނގޭތޯ؟ އެއީ ފަލަސްތީނުގެ ބިމުގަ އެމީހުން ގަދަކަމުން އުފައްދައިގެން އުޅޭ ދައުލަތެއް. ދެން މި ސުލްހަ ނާންނަ އެއް ސަބަބު ޝޭހު ކިޔާދިނީ އަސްލު ޔަހޫދީންނަކީ އެމީހުން ޒާތުގަ ވެސް ސުލްހަ ބޭނުންވާ ބައެއް ނޫން. އިނގޭތޯ؟ ދެވަނަ ސަބަބަކީ އިޒްރާއީލު އެތަނުން ބާލާކަށް ބޭނުމެއް ނުވޭ ދުނިޔޭގެ ބޮޑެތި ބާރުތަކެއް. އެއީ އެތަނުގަ އިސްރާއީލު ގާއިމްކޮށްދިނީ ކޮންބައެއް؟ ޔަހޫދީން ގެނެސްދިނީ އަޅުގަނޑު ކުރިންވެސް ޝޭހު ފާހަގަކުރެއްވިތާ އިނގިރޭސީންނޭ. އެހެންނޫންތޯ؟ އެހެންވީމަ ޔޫރަޕުގެ ގައުމުތަކުން ހަމަ ދެންމެ ކުރިންވެސް ފާހަގަކުރި މިސާލަކަށް ހިޓްލަރުގެ އެ ބަސް ވެސް. އަސްލު ޔޫރަޕުގަ މިއަދު ވެސް އެމީހުން ގަބޫލުކުރާ ގަބޫލުކުރުމެއް އެއީ ޔަހޫދީން އަނެއްކާވެސް ޔޫރަޕް ތެރެއަށް އައިއްސިއްޔާ އެ ހަމަނުޖެހުމާ އެމީހުން ތެރޭގަ އެ ތަފާތު އެ ފިތުނަ އުފައްދާނެކަން. އެހެންވީމަ އެމީހުން ވަރަށް ބޮލަށް ފަސޭހަ ޔޫރަޕުން ނެރެފަ ދުނިޔޭގެ މިސާލަކަށް މިޑުލް އީސްޓުގަ ތަނެއް ގާއިމުކޮށްގެން އަރަބިންގެ މެދުގަ ތަޅާފޮޅަން ބޭތިއްބެވީމަ މި މީހުނަށް މި މުޖްތަމަޢުތަކުގަ ޔަހޫދީންގެ ފަރާތުން ލިބޭ ޣަދަރުވެރިކަމާ ޚިޔާނާތާ މިކަހަލަ ކަންކަން ކުޑަވޭ. އެހެންވީމަ މި އަނެއް ހަމަ އެގޮތަށް އެއްކަލަ މިހާރު އަނެއް ފަލަސްތީނު ބިމުގަ ތިބި ޔަހޫދީން ވެސް ދާކަށް ބޭނުމެއް ނުވޭ. އަދި މި މައްސަލަ ހައްލުކުރަން ދެން މިތިބެނީ ޔޫރަޕުގެ މީހުން ނުވަތަ އަލިފް ދާލް އަޅުގަނޑުމެން މި ކިޔަނީ. އެހެންނޫންތޯ؟ އެމީހުން ވެސް ބޭނުމެއް ނުވޭ އެނބުރި މި ފަލަސްތީނު ބިމުން ޔަހޫދީން ނެރޭކަށް. އެއީ އަސްލު ފަލަސްތީނު ބިމުގެ އާބާދީ އަޅުގަނޑުމެން ނަޒަރު ހިންގާލާ ނުވަތަ ފަލަސްތީނު ބިމަށް ހިޖުރަކޮށް ތިބި މީހުން ތެރޭގަ ގިނައީ ޖަރުމަނު ވިލާތާ، ޕޮލެންޑާ، ރަޝިއާޔާ، ޔޫކްރޭނާ. އެނގޭތޯ؟ މި ސަރަހައްދުތަކުން އައިސް ތިބި މީހުންނޭ. އެމީހުން މުޅިން ޔޫރަޕުގެ ގައުމުތަކުން އައިސް ތިބި މީހުންނޭ. ނުވަތަ ހުޅަނގުން އަޅުގަނޑުމެން މި ހުޅަނގުން އައިސް ތިބި މީހުންނޭ. އެމީހުން އަނެއްކާވެސް އެތަނުން ބާލާފަ އެމީހުން ގެންދަން ޖެހޭނެ ކޮންތަނަކަށްތޯ؟ އަނެއްކާ އެމީހުން ދައުވާ ކުރާނެ އެމީހުން ކާބަފައިންގެ ބިމަކީ ޕޮލެންޑޭ، އެމީހުން ކާބަފައިންގެ ބިމަކީ ޖަރުމަނޭ، އެމީހުން ކާބަފައިންގެ ބިމަކީ ރަޝިއާއޭ. އެހެންވީމަ މި މައްސަލަ މިއޮތީ މިގޮތަށް. ދެން އޮވެފަ އެހެންވެ އެމީހުން މި މައްސަލަ ހައްލުކުރަން ދެން އެހެންވެ މި ހުށަހަޅަނީ ދެ ދައުލަތެއްގެ ވިސްނުން. ދެ ދައުލަތެއްގެ ވިސްނުން ހުށަހަޅާއިރު ފަލަސްތީނުގެ މުސްލިމުންނަކީ އެމީހުންގެ އަމިއްލަ އިއްޒަތުގަ ނުވަތަ އިއްޒަތު ނަފްސޭ އަޅުގަނޑުމެން މި ކިޔާ. އެމީހުން މަރުވެގެން ވެސް އެމީހުން ލެޔަށްވުރެ ވެސް އެމީހުންނަށް މުހިންމު އެމީހުންގެ އެ މުޤައްދަސް ބިން. އެހެންވީމަ، އަދި ބަޔަކު މި އެމީހުންގެ ތެރޭގަ އުޅޭ ބަޔަކު އަނެއް ދުނިޔޭގެ ވެރިކަމަށްޓަކާ ކުޑަކުޑަ ތަންކޮޅެއްގަ ޝޭހު ކިޔާދިން ގޮތަށް ޕޮލިހުންނެއް ނުތިބޭ، އެހެން ނޫންތޯ ޝޭހު؟ ޕޮލިހުންނެއް ނުތިބޭ، ވެރިކަމުގެ އެއްވެސް ކަމެއް ނުކުރެވޭ. އާ ދައުލަތެއް މި. ދެން މި ރައީސަކު ލާފަ އޭނަ މުސާރަ ލިބޭ ގޮތަށް، އަނެއް ޔަހޫދީން ބޭނުން ހުރިހާ ގޮތަކަށް، އެގޮތަކަށް އެކަން ކުރަން ބޭނުން ނުވަނީ އަސްލު ފަލަސްތީނު ގިނަ މީހުން. އިނގޭތޯ؟ އެހެންވެގެން 2000 ވަނަ އަހަރު ވެސް މި އުފެދުނީ އިންތިފާޟާ އުފެދުނީ. އެއީ 1900 މި އޮސްލޯ އެއްބަސްވުން، 1993 ވަނަ އަހަރު ގާއިމްކުރި އޮސްލޯ އެއްބަސްވުމުގެ އިންނަ ގޮތުން 1999 ވަނަ އަހަރު އަންނަން ވާއިރަށް ޖެހޭ ފަލަސްތީނުގެ ދައުލަތް ގާއިމުކޮށްދޭ. އެކަމަކު ވެސް 1999 އަހަރު ވެސް އެއްވެސް ކަމެއް ނުކޮށްދޭ. އެހެންވެ 2000 ވަނަ އަހަރު އުފެދުނީ ފަލަސްތީނުގެ ދެވަނަ އިންތިފާޟާ. މުޅި ފަލަސްތީނު އެއްކޮށް ނުކުތީ. އިނގޭތޯ؟ އޭގެ އެންމެ ބޮޑަށް ލީޑުކުރީ ހަމާސް ޖަމާއަތް. އެއީ އަސްލު އިންތިފާޟާ ދެވަނަ ފަހަރު އުފެދުނު. އެ އިންތިފާޟާގެ އަސަރު އަދިވެސް މި އުޅެނީ. 2000 ވަނަ އަހަރު އުފެދުނު ގޮތަށް އަދިވެސް އެކަންތައްތައް ހަމަޔަކަށް ނޭޅިގެން މި އުޅެނީ. އެހެންވީމަ މީގަ މި ސުލްހަ ނާންނަ ސަބަބަކީ ފުރަތަމަ އެއްކޮޅުގަ ތިބި ޔަހޫދީން. ޔަހޫދީން ބޭނުމެއް ނުވޭ ސުލްހަ ގާއިމް ކުރާކަށް އޭގެ ޒާތުގަ. ދެން ސުލްހަ ކޮށްދޭން މެދުވެރިޔަކަށް މި ތަޅާފޮޅާ ދެބައިގެ މެދުވެރިޔަކަށް ސުލްހަ ގާއިމް ކުރަން އަންނަ ގާޒީއަކީ އަލިފް ދާލާ ޔޫރަޕު ގައުމުތައް. އެމީހުން ބޭނުމެއް ނުވޭ ޔަހޫދީން އެނބުރި އެ ބިމުން، ފަލަސްތީނުގެ ބިމުން ނުކުމެގެން އަނެއްކާވެސް ޔޫރަޕަށް ދާކަށް. ދެން އެމީހުން މި ހުށަހަޅާ ސުލްހަޔަކީ އޭގެ ޒާތުގަ ފަލަސްތީނުގެ މުސްލިމު ރައްޔިތުން އެއްބަސްވާ ސުލްހައެއް ނޫން. އެއީ ޔަހޫދީންނަށް އެއްބައި، ފަލަސްތީނަށް ބައެއް. އަނެއްކާ ކޭކު މި ފަޅަނީ ވެސް މެދުންނެއް ނޫނޭ. އިނގޭތޯ؟ ބޮޑު ފަޅި ޔަހޫދީންނަށް ދީފަ، ފަލަސްތީނަށް މިދެނީ ކުޑަކުޑަ ފަޅިއެއް. ދޭއިރުވެސް އޭގަ ނުވެސް ކެވޭ ނޫނަކަށް. އެހެން ނޫންތޯ؟ ކެއުން ވެސް މަނާ. އަޅުގަނޑު ފާހަގަކޮށްލަން ހަމަ މިހާރު ޝޭހު ފާހަގަކުރެއްވި އެއްކަލަ. މިހާރު މި ހިސާބަށް އައިރު މިފަހަރު މަހްމޫދު އައްބާސްގެ ބަޔާން އެހެން ނޫންތޯ؟ މިފަހަރު ވަރަށް، ވަރަށް، ވަރަށް ސާފުކޮށް، ވަރަށް ސޮރީހަކޮށް ހަމަ ފާހަގަކުރެއްވި ނުކުތާއެއް އެއީ. ތިމަންމެންނަށް މިހާރު ފުދިއްޖެ ދެން. އެހެން ނޫންތޯ؟ އެ ވާހަކަ ވިދާޅުވި ބަސް ތިމަންމެންނަށް ފުދިއްޖެ ތި ސުލްހައި ވާހަކަތައް. ތިމަންމެންނަށް ފުދިއްޖެ ތި ވީ ވައުދުތައް. މިހާރު ދެން ނިކުންނާނެ ވާހަކަ. އިތުރު ގޮތެއް ނެތޭ ތިމަންމެންނަކަށް. މާނަޔަކީ މިހާރު ފަލަސްތީނުގައި އެ މީސްމީހުން ގަބޫލުކުރާ ކަހަލަ ތިމަންމެންނަކަށް ނެތޭ އަސްލު ހައްލެއް ޖިހާދު ކޮށްގެން މީހުން ނެރުން ނޫނީ. ދެން އަނެއްކޮޅުން ބަލާއިރުގަ އަޅުގަނޑު ފަހަރެއްގަ ހީކޮށްގެން ނުވާނެ ފަލަސްތީނު މައްސަލައަކީ ހަމައެކަނި ފަލަސްތީނު ބިމާ ގުޅުންހުރި މައްސަލައެއް ކަމަށް. ނޫން. ފަލަސްތީނުގެ ޗާޓަކީ، މާނައަކީ އިޒްރޭލު މީހުން އުފައްދާފަ ޒަޔަނިސްޓް ދައުލަތުގެ ޗާޓު ފަލަސްތީނު އެކަންޏެއް ނޫން ހިމެނެނީ. ފުރާތު ކޯރުން ނީލަ ކޯރަށް އިޒްރޭލުގެ ބޮޑު ދައުލަތް. އޭގެ ތެރޭގަ ޖޯޑުންނާ، ސޫރިޔާޔާ، އުރުދުންނާ، މިސްރާ، ސައުދީ އަރަބިޔާގެ ބޮޑު ބަޔަކަށް. އިނގޭތޯ؟ އެމީހުން ކުރާ މި ޗާޓު ފެންނަ އެމީހުންގެ ތަލްމޫދު، އެމީހުންގެ މި ޞުހްޔޫނީންގެ ފޮތްތަކުގަ ކުރަހާފަ ހުރި ބޮޑު ޗާޓުގެ ތެރޭގަ އެއީ ފުރާތު ކޯރުން ނީލަ ކޯރަށް ޔަހޫދީންގެ ދައުލަތް. ތިބޭފުޅުން ފެންނާނެ އިޒްރޭލު މީހުން ކުރާ މި ދިދައިގެ ވެސް ބޮޑު ދެ ރޮނގު އޮއްވާ. މުޙައްލިލުން ވިދާޅުވަނީ އެއް ރޮނގަކީ ފުރާތު ކޯރު، އަނެއް ރޮނގަކީ ނީލަ ކޯރު. އެ ދެ ކޯރު ދޭތެރޭގަ އެމީހުންގެ ނިޝާން ޖަހާ މިއުޅެނީ. އެހެން މި މައްސަލައަކީ ހަމައެކަނި ފަލަސްތީނު ބިމާ ހިސާބުން ހުއްޓޭ މައްސަލައެއް ނޫން. އެމީހުން މިހާރު އެ އަބަދުވެސް ގަބޫލުކުރާ، އެތެރެއިން ގަބޫލުކުރަމުންދާ ޢަޤީދާއަކީ މި ހުރިހާ ގައުމުތަކެއް އަހަރުމެން އަތްދަށު ލާންޖެހޭނެ. ލީމަ އަސްލު ވާގޮތަކީ އަޅުގަނޑަށް ފެންނާނެ މި ހުރިހާ ކަމެއް ފެށިގެން މިއަންނަނީ މުސްލިމުން އެއް ވެރިކަމެއް ދަށުގަ، މުސްލިމުން އެއް ޚިލާފަތެއްގެ ދަށުގަ، މުސްލިމުންގެ އާރާ ބާރާ ނުފޫޒުގަ ދުނިޔޭގަ އަމާންކަމާ އޮމާންކަން ގާއިމުކޮށް ވެރިކަންކޮށް އުޅުން، ވެރިކަން ވައްޓާލުމުގެ ނިޒާމެއްގެ ތެރެއަށް މި ވަންނަނީ. ވަދެފަ އަބަދުވެސް މީގެ ބޭނުމަކީ ކޮބާތޯ؟ މި އިސްތިޢުމާރު ބާރުތައް ފްރާންސާ، އިޓަލީއާ، ޖަރުމަނާ މިހެން ގޮސް މި އިނގިރޭސިންނާ މި މީހުންގެ ބޭނުމަކީ ދުވަހަކުވެސް މުސްލިމުންނަށް އަލުން ބާރެއް މިތާނގަ އެކުވެގެން ނުއުފެދުން. ނުއުފެދުމަށްޓަކާ ހުރަހެއް ގޮތަށް އަބަދުވެސް އެއްކަލަ އަޅުގަނޑުމެން އުއްމަތުގެ މެޔަށް ޖަހާފަ ހުންނަ ޚަންޖަރެއްހެން މިތަނުގަ ޔަހޫދީން މިތަނަށް ލައިގެން އެއާ އަޅުގަނޑުމެން ހުރިހާ މަޝްޣޫލުވެފަ މިތިބެނީ. ދުނިޔޭ ހުރިހާ މުސްލިމް ޤައުމުތަކުގެ އެންމެ ބޮޑު ތަދަކީ ކޮބާތަ؟ ފަލަސްޠީނު މައްސަލަ. އެމީހުން އެންމެ ބޮޑު ހައްލު އުޅޭ މައްސަލައަކީ ފަލަސްޠީނު މައްސަލަ. އެހެންވީމަ އަބަދުވެސް އަޅުގަނޑުމެންގެ ހުރި އާރާއި ބާރާ އަޅުގަނޑުމެންގެ މި އަސްކަރީ ގޮތުން މި ހުރިހާ ގޮތަކުން ހުރި ކުރަން ހުރި އެތެރޭގެ ދާޚިލީ ކަންތައްތަކާ ބޭރުގެ ސިޔާސީ ކަންތައްތަކާ މި ހުރިހާ އެއްޗެއް އެއްފަރާތް ކޮށްފަ އަޅުގަނޑުމެން ހުރިހާ މަޝްޣޫލުވާން މި ޖެހެނީ ފަލަސްޠީނު މައްސަލަ. މަޝްޣޫލުވާއިރުގަ އެޔަށް އެކޮޅުން އެބަ އެހީތެރިވޭ ޔަހޫދީންނާ އަނެއްކާ ދުނިޔޭގެ ބާރުތަކުން. އެހެންވީމަ އޭގެ މާނައަކީ އަސްލުގަ މީ ވަރަށް ބޮޑަށް އުއްމަތުގެ މި ބާރު ކަނޑުވާލުމަށްޓަކާ އުއްމަތުގެ ތެރެއަށް ޖަހާފައި ވަރަށް ބޮޑު ޚަންޖަރެއް. އަނެއްކާ މި އެފްރިކާ ގައުމުތަކާ، ޔޫރަޕް ގައުމުތަކާ، މި ހިސާބު ތުރުކީއާ މިސާލަކަށް މި ސަރަހައްދު މި ގައުމުތަކާ، އޭޝިޔާގެ މި އިސްލާމީ ގައުމުތަކާ ދޭތެރޭގަ ވަރަށް ބޮޑު ހުރަހެއް އެހެން ނޫންތަ މިއޮތީ ލާފަ އަސްލު ހަގީގަތުގަ ގުޅުން ކަނޑާލަދޭ ވަރަށް. އެ ގައުމުތައް އެއްކޮށް ގުޅިފަ އެއްކަމުގަ ވެއްޖެ މިހާރު އިސްލާމީ އަނެއްހެން ބަލާ ބޮޑު ބާރަކަށް ވާނެ މި ސަރަހައްދު. އެހެން ނޫންތޯ؟ އެކަމު މިހާރު މިއޮތީ ވަރަށް ބޮޑަށް އޭތި މަޝްޣޫލު ކުރޭ. އަނެއްކޮޅުން ބަލާ މި ދޭތެރެ ވެސް އޭޝިޔާ ބަލާފިޔާ ކަޝްމީރު ހަމަ ބަހާފަ މިތަނުން އިނގިރޭސިން ފައިބައިގެން ދިޔައިރުގަ ޕާކިސްތާނާ އިންޑިއާ ދޭތެރެއިން ހަމަ އެކަހަލަ ތަނެއް ލައްވާ ހަމަ އޮތީ އަނެއްކާ މިތަން ތަޅާފޮޅު. އޭގެ މާނައަކީ އުއްމަތް އެއްކޮށް މިހެން މި މުޅި ސަރަހައްދު އެއްކޮށް މި އޭޝިޔާއާ އެފްރިކާގެ ބައެއް ސަރަހައްދުތަކާ އެއްކޮށް އުއްމަތް ގުޅިފަ މި ގުޅުމުގެ ތެރެއިން އަސްލުގަ ވަރަށް ބޮޑަށް މި ވިސްނާ ފިކުރު ކޮށްގެން މި އުއްމަތް އަލުން އަނބުރާ ބާރުވެރި ނުވާނެ ކަހަލަ އުކުޅުތަކަކަށް އަސްލު މިކަންކަން ކޮށްފަ މި ހުންނަނީ. މި ފާހަގަކޮށްލަންޖެހޭ ކަމެއް މި އިސްރާއީލް ފަލަސްތީން މައްސަލައިގަސް ފަލަސްތީނަށް އަބަދުވެސް ހަމަ ވާގިވެރިވާ ގައުމެއް ތުރުކީއަކީ. އިސްރާއީލާ އެއްކޮށް އެމެރިކާ އޮންނަހެން ހަމަ ފަލަސްތީނާ އެއްކޮށް ވެސް އެބައޮވޭ މުސްލިމް ބައެއް ގައުމުތައް. ތުރުކީގެ ރައީސް އެންމެ ފަހުން ފާހަގަކޮށްފަ މި އޮންނަނީ މި އެބަ ޖެހޭ މުސްލިމް ހުރިހާ ގައުމުތަކެއް އެކުވެގެން މި އިސްރާއީލާ ދެކޮޅަށް ނޫނީ ފަލަސްތީނުގެ ބިން ހިމާޔަތްކުރުމަށް ލަޝްކަރެއް އުފައްދަން. ދެން އެ ގޮވާލުމަށް ބައެއް މުސްލިމް ގައުމުތަކުން ވެސް ފެހި ސިގްނަލްއެއް ދީފަ ބައެއް ގައުމުތަކުން. އޭގެ ތެރެއިން މި ޕާކިސްތާން، ސައުދީ އަރަބިއާ ވެސް އެކަހަލަ ނިޝާނެއް ދީފަ މިވަނީ ސީދާ އެހެން ނުބުނެ. އެގޮތަށް އެކަން ވެއްޖެ ނަމަ ނޫނީ މިހާރު އެއީ މުސްލިމް ގައުމުތަކުގެ މެދުގަ އެއްބައެއް ވެގެން މި މައްސަލައިގަ ނިކުމެއްޖެ ކަމުގަ ވަންޏާ ކޮބާތޯ އޭގެން އެ މަސްރަހަށް އައިސްގެންދާނެ ބަދަލަކީ؟ ކޮބާތޯ އޭރަށް އެ އިސްރާއީލަށް އޮތް ނުރައްކަލަކީ ނޫނިއްޔާ ފަލަސްތީނަށް އޭގެން ލިބިގެންދާނެ ފައިދާތަކަކީ؟ މިހާރު މި އަނެއް އަސްލަކީ އަޅުގަނޑުމެން މި ތާރީހު ރަނގަޅަށް ކިޔާއިރު މި އަނެއް އަސްލު އަނެއް ފަލަސްތީނުގެ މި މައްސަލަ އިނގޭތޯ؟ ފަލަސްތީނުގެ ބިން ޔަހޫދީންނަށް ނުދިނުމަށްޓަކާ މިއަދަކު ނޫން އަސްލު އިސްލާމީ ގައުމުތަކުން މަސައްކަތްކޮށް ފަށާފަ އޮތީ. އަޅުގަނޑު ކުރިންވެސް މި ފާހަގަކުރި 948 ވަނަ އަހަރު ފުރަތަމަ އިސްރާއީލުގެ ދައުލަތް އަލިފްދާލު އިއުލާން ކުރި ހިސާބުން ފެށިގެން ވެސް އަރަބިން ގަބޫލެއް ނުކުރޭ. އިނގޭތޯ؟ އަރަބި ގައުމުތަކުން ގަބޫލެއް ނުކުރޭ. އޭރު އަޅުގަނޑު ބުނިންތާ އަރަބި ލީގުން އިސްވެ ސީދާ ހަނގުރާމަ ކުރަން ފެށީ. މި އެގޮތަށް ކުރަމުން ކުރަމުން އައިސް ވަކި ހިސާބަކުން މި ބުނާހެން އެކަ މި ހަނގުރާމަތައް އަރަބިންނާ އިސްރާއީލާ ކުރެވުނު ތިން ވަރަކަށް ހަނގުރާމަ ކުރެވުނުއިރު ހުރިހާ ހަނގުރާމައިން ވެސް މުސްލިމުން ބަލިވީމަ އަރަބިން އެކަން ހުއްޓާލާފަ އެމީހުން ބޭނުންވީ މޭޒުދޮރަށް ގޮސްގެން ވާހަކަ ދައްކަން. އެކަމުގަ އުޅެ މަރުވެ އެ ދިޔައީ ވާހަކަ ޔާސިރު އަރަފާތު ރަޙިމަހުﷲ. ޔާސިރު އަރަފާތު މަރުވެ ދިޔައިރު ވެސް ތިބޭފުޅުން ވިސްނާލައްވާ، ކޮންކަމެއްތޯ ހާސިލުވީ؟ އެންމެ ފަހުން މަރުވި ކަމަށް ވަނީ ވެސް ރާމަﷲ ނުނުކުމެ އެހެން ނޫންތޯ؟ އެހެންވީމަ، އަނެއް ވާގެ، އަނެއް މިހާރު ތި ހުށަހަޅާ ހިޔާލަކީ އަބަދުވެސް ހަމަ އެ އޮންނަ ހިޔާލެއް މުސްލިމުން ތެރޭ އިނގޭތޯ؟ އެކަމު އޭތި ކާމިޔާބު ނުވާނެ އެންމެ ބޮޑު ސަބަބަކީ، އެއްވެސް އިސްލާމީ ގައުމެއްގަ ނެތް އަސްކަރީ ގޮތުން އެމެރިކާއަށް ނުވަތަ ރަޝިޔާއަށް ބަރޯސާ ނުވެ، ނުވަތަ ޗައިނާއަށް ބަރޯސާ ނުވެ ނެތް ހަނގުރާމަ ކުރެވޭކަށް. އަޅުގަނޑުމެން އަތުގަ ނެތް އެވަރަކަށް ހަތިޔާރު އުފައްދާފައި. ކިރިޔާވެސް މިހާރު މި ކުރިއަރަމުން މި އަންނަ ތުރުކީ ދެން ތި ފާހަގަކުރައްވާ. އަސްލު ތުރުކީއަކީ، ތުރުކީގެ ސިޔާސަތަށް ބަލާއިރު، އެންމެ ފުރަތަމަ މުސްލިމު ބިމުންގެ ތެރެއިން ޔަހޫދީ ދައުލަތަށް އެންމެ ބޮޑަށް ވާގިވެރި ބަޔަކީ ތުރުކީ. މިއަދުވެސް ތުރުކީގެ ހުންނާނެ އެމްބަސީ އެމީހުންގެ. އިނގޭތޯ؟ ތުރުކީއަކީ މިއަދުވެސް ޔަހޫދީންނާ ގުޅުން ގާއިމްކޮށްފައި ބައެއް. އެހެންނަމަވެސް، 2014 އިން ފެށިގެން ނުވަތަ 2012 އިން ފެށިގެން ތުރުކީގެ ވެރިކަމަށް މިހާރުގެ މި ރައީސް އުރުދުޣާން ވަޑައިގެންނެވި ފަހުން އެމީހުންގެ މި ސިޔާސަތު މަޑުމަޑުން ބަދަލުވަމުން މިދަނީ. އެހެންވީމަ، މި އުރުދުޣާނުގެ އެ ވިސްނުމަކީ އެގޮތަށް ކުރެވިދާނެ ވިސްނުމެއް. އަސްލު އަނެއް އަޅުގަނޑުމެންނަށް އަނެއް ގޮތަށް މި ފަހުން އައިސް އަރަބިން އެތަނަށް ހަތިޔާރާއެކު އިސްރާއީލާ ދެކޮޅަށް ހަނގުރާމަ ނުކުރި ކަމަށް ވިޔަސް އެ މައްސަލަ ހައްލު ކުރުމަށް ވަރަށް ގިނައިން އެބަހުރި މަސައްކަތްތަކެއް ކޮށްފަ. އަޅުގަނޑު ކުރިން ބުނި ފަދައިން ތިން ހަތަރު ހަނގުރާމަ އެބަ ކޮށްފަ މުސްލިމުންނާ ޔަހޫދީންނާ ފަލަސްޠީނުގެ ހައްގުގަ. ހަމަ އެގޮތަށް އެތައް އޯގަނައިޒޭޝަންތައް އުފައްދާފަ އެބަހުރި. މިސާލަކަށް މި އޯއައިސީ، އެއީ އިސްލާމިކް މި ކޯޕަރޭޝަން، މިހާރު މި އޮންނަ އިސްލާމީ ގައުމުތައް ތަމްސީލު ކުރާ، 57 ގައުމު ތަމްސީލު ކުރާ އެ ޖަމާއަތަކީ ވެސް އަސްލު ފަލަސްޠީނުގެ ހައްގުގަ އުފެދިގެން ދިޔަ ޖަމާއަތްތަކެއް. އެހެންވީމަ ތީވެސް އަނެއްކާވެސް އާ މި އުއްމީދީ ވާހަކަތަކެއް ތި ދެއްކީ. އިނގޭތޯ؟ އެހެންނަމަވެސް އަޅުގަނޑަށް ވިސްނޭ ވިސްނުމުގަ ތިކަން ހާސިލުވާ ވިޔަ ނުވެ ދޭނެ މި ޔޫރަޕްގެ ގައުމުތަކުންނެއް. އެ ދެންމެ ޝޭހު ވަރަށް ރީއްޗަށް އެ ވާހަކަ އަޅުގަނޑު ވަރަށް ސާފުކޮށް ފާހަގަކޮށްދިނީ. އަސްލު ހަމައެކަނި މި ޔަހޫދީންގެ ބާރުގަ ނުވަތަ އެމީހުންގެ މޮޅުކަމަކުން ނޫން އެމީހުންނަށް އެތާ ތިބެވެނީކީ މިއަދާ ހަމަ. އެހެން ޝޭހު. އެމީހުންނަކީ އަބަދުވެސް މި ކޮންމެސް ބައެއްގެ ބާރުވެރިކަމު ދަށުގަ ހަނގުރާމަ ކުރާ ބައެއް. އެހެންވީމަ އަސްލު ފަލަސްޠީނު މައްސަލަ އެންމެ ބޮޑަށް ހައްލު ނުވެގެން އުޅޭ މައްސަލައަކީ އަލިފް ދާލުގެ މި އޮންނަ މި އަދުލުވެރިކަމެއް ނެތް ސިޔާސަތު. މިސާލަކަށް ތިބޭފުޅުން ވިސްނާ، 2021 ވަނަ މިހާރު މި އުފެދިގެން އުޅޭ މައްސަލާގަ އަދި އެތައް ދާންދެން ވެސް މިއަދު މިސާލަކަށް މިހާރު މި ރަމަޟާން މަހު ފެށިގެން ނުވަތަ ރަމަޟާން މަހު ފަހު ދިހައިން ފެށިގެން އަޅުގަނޑުމެން މިހާރު ހަ ރޯދަ ހިފާ މި ނިންމީ. އަދިވެސް މި އޮންނަ އަލިފް ދާލުގެ ސަލާމަތީ މަޖިލީހަކުން އެ މައްސަލަ މި އަނެއް ޔަހޫދީން ޣައްޒާއަށް މިއަދު މިދޭ ހަމަލާތައް ކުށްވެރި ނުކޮށްލެވުނީ ކީއްވެގެންތޯ؟ އެމެރިކާއިން ވީޓޯ ކުރާތީ. އެހެންވީމަ މިކަހަލަ ނިޒާމެއް އޮތް ބަޔަކަށް ކިހިނެއްތޯ މައްސަލަ ހައްލު ކުރާނީ؟ އިނގޭތޯ؟ މިހާރު އަނެއް މި އެއްވެސް ކަހަލަ ބަޔާނެއް ނުނެރި އަދި މިދަނީ ހަމަ. ބަޔާނެއް ނުނެރި. ސަލާމަތީ މަޖިލީހުން އިނގޭތޯ؟ ބަޔާން ނުނެރި މިދަނީ. ދެން އަޅުގަނޑު ހެޔޮ މި ހާލަތާ ގުޅިގެން ހިނގާ ޕްރޮގްރާމް ވީމަ ވަގުތު ކުޑަތަންވަމުން ދާތީ. އަސްލު މިހާރު މީތި އުފެދުން މި އެއީ ވަރަށް މުހިންމު ނުކުތާ. ކީއްވެތޯ މި ކުއްލިއަކަށް މީތި ބޮޑުވެގެން އެހެން ނޫންތޯ؟ މިހާރު މި ވާގޮތަކީ ޙައްޔު ޝޭޚް ޖައްރާޙް. މި ޝޭޚް ޖައްރާޙް އަވަށަކީ ޤުދުސްގެ މަސްޖިދުލް އަޤްޞާ ވަށާގެން މި ސަރަހައްދުގަ އޮންނަ އަވަށެއް. މި ސަރަހައްދުގަ ތިބި މުސްލިމް ފަލަސްޠީނު މީހުންގެ ގެތަކުން މީހުން މި ނެރެނީ. ދެން މި އިޒްރޭލު މީހުންގެ މި އިސްތިޢުމާރީ ބާރުގެ އެމީހުން އުފައްދާފަ، އެމީހުން ވާތީ މި ހުރިހާ އެއްޗެއް ގުޅިގެން އަސްކަރީ ބާރާ، ކޯޓުތަކާ، ގާނޫނުތަކާ މި ހުރިހާ އެއްޗެއް މި ހުންނަނީ އިސްތިޢުމާރީ ބާރާ ހަދާފަ. އެމީހުން ހަދާފަ ހުންނަ ގާނޫނެއް އެބަ އޮވޭ މި ޣައިރު ހާޒިރުގަ ތިބޭ މީހުންގެ ބިންތައް ދައުލަތުން ހިމާޔަތްކުރުން ރައްކާތެރިކުރުމާ ބެހޭ ގާނޫނު. އިނގޭތަ؟ އޭގެ މާނަޔަކީ، މިސާލަކަށް ފަލަސްޠީނުގެ ބިމެއް މިތާ އުޅެނީ ދެން އެކި ޖަމާޢަތްތައް މި އިމާރާތްތައް އަޅާ، އިސްތިޢުމާރު ކުރާ، މި ގެތަކާ އެއްޗެހި އަޅާ ޔަހޫދީން ވަޒަން ކުރާ ޖަމާޢަތްތައް އުޅޭ ހިލޭ ސާބަހަށް. ދެން އެ ޖަމާޢަތެއް މީހަކު އައިސް ބުނާ މިސާލަކަށް ޤުދުސް ކައިރި ހުންނަ ގެ، މިގޭ މިހާރު ތިމަންނަމެން ތަނެކޭ. މިތާ މިހާރު މީހަކު ނޫޅޭ. ދެން މީހަކު އުޅޭތޯ ނޫޅޭތޯ ނުޖެހޭނެ ބަލާކަށް. ދެން އެ މައްސަލަ ކޯޓަށް ވޭ. ކޯޓަށް ލީމަ ކޯޓުން މި ހުކުމް ކުރަނީ ތިތަނަކީ ދައުލަތުގެ ބެލެހެއްޓުން ދަށުގަ ހުންނަންޖެހޭ ތަނެކޭ. ތީގަ ވެރިމީހެއް ނުވެ ނެތެއްނު މިހާރު ތިތާ. އެ ހިސާބުން ވެރިގެން މި ބިމުގެ މިލްކުވެރިއެއް ގޮތުގަ މި ކަނޑައަޅަނީ މި ޔަހޫދީ މީހާ. އެމީހުންނަށް ދެނީ. އެހެންވީމަ ކޮންމެ ތާކު ދުނިޔެ ކޮންމެ ގައުމަކަށް އައިސް ހުރި ޔަހޫދީއަކަށް ވެސް ހައްގު އެބައޮވޭ ޤުދުސްގެ ވަށާގަ ހުންނަ ބިމުން ބިމެއް ދައުވާ ކުރަން. ކޮށްފި ކަމުގަ ވާނަމަ އެ ބިމުގެ ހައްގުވެރިޔަކީ ޔަހޫދީން ކަމަށް ކަނޑައަޅާ މި ގާނޫނުގެ ދަށުން. ފަލަސްޠީނުގެ އެތައް މިލިއަން މީހުން ވަނީ ގައުމުން ބޭރު ކުރެވިފަ. އެމީހުންގެ ބިންތައް އެތާ އޮންނާނެ ދޮއްތޯ؟ އެކަހަލަ މީހަކު ނެތްތަނެއް ކަމުގަ ވެސް އަދި މީހެއްގެ ގެއެއް ކަމުގަ ވެސް އަދި އުޅެމުން ދިޔަސް އެ މައްސަލަ ކޯޓަށް ވެއްދީމަ ކޯޓުން އެ ހިސާބުން ފެށިގެން މި ހުކުމް ކުރަނީ ޔަހޫދީންނަށް ހައްގު އޮތްކަން. އެ ހިސާބުން ފެށިގެން އެ ހުކުމް ހިފައިގެން މި އަންނަނީ ގޭ ދޮރުމައްޗަށް އައިސް ބުނަނީ މިއޮތީ ކޯޓުން ނިންމާފަ އަހަރުމެން ގެއަކަށް ނިކުންނާށޭ. ދަންނަވަންތޯ ހަތަރު ފަސް ކޮޓަރީގެ އެޕާޓްމަންޓް ހުންނަ ގޭގެ ދެ ކޮޓަރީގަ ޔަހޫދީންގެ ވަޒަންވެރިވެ އަނެއް ދެ ކޮޓަރީގަ ފަލަސްޠީނު މީހުން އުޅެނީ. މީ ތިމަންނަމެންގެ ތަނެކޭ މިހެން ކޮށްފަ މި ނެރެނީ. މި ކަމަކީ އަޅުގަނޑުމެންނާ ސީދާ ގުޅުންހުރި ކަމެއްކަން، ފަލަސްޠީނު ބިމުގެ ހައްގުވެރިންނަކީ ކޮބާކަން، އެމީހުން މިތަނަށް އަރާ މިތިބަ އިސްތިޢުމާރީންނަކީ، އިޒްރޭލު މީހުންނަކީ އިސްތިޢުމާރީ ދައުލަތެއްކަން، އެއްވެސް ހާލެއްގަ އެ ހައްގު އެ ބިމުގަ ނެތްކަން އަޅުގަނޑު އަބަދުވެސް ގަބޫލު ކުރުން. މި މައްސަލަތައް އަބަދުވެސް އަޅުގަނޑު އެ ވިސްނުމުގަ ތިބުން. ހަމަ އެއާއެކުގަ ޔަހޫދީން މި ހިންގަމުންދާ ޕްރޮޕެގެންޑާ، މިސާލަކަށް މި އެމީހުންނާ މެދުގަ ހިންގާފަ ހުރި ބައެއް ކަހަލަ ޖަރީމާތައް، ހޮލޮކޯސްޓް މިހާރު ދުނިޔެ ބައެއް ގައުމުތަކުގަ މި އެބަ ކިޔާދޭން މަސައްކަތް ކުރޭ. ސްކޫލްތަކަށް އެ މާއްދާތައް އެބަ ގެނޭ. ޔަހޫދީންނަށް ސިމްޕަތީ އުފައްދާ މި ތާރީޚު އޮޅުވާލުމުގެ މާއްދާތައް އިސްލާމީ ގައުމުތަކުގެ ސްކޫލްތަކަށް ވައްދާ ޔަހޫދީން ކިޔާދޭން މަސައްކަތް ކުރޭ. އެހެން މިކަހަލަ ކަންކަން ވަރަށް ބޮޑަށް އަޅުގަނޑު ފާރަވެރިވާން ޖެހޭނެ. އަޅުގަނޑުމެންނަށް މިއަދު ކުރެވޭނެ މުހިންމު އެއްކަމެއް އެ ފަލަސްޠީނުގެ މައްސަލައިގެ ހަގީގަތް އަޅުގަނޑުމެން ގަބޫލުކޮށްގެން ހަގީގަތާއެކު އަޅުގަނޑު ކުރިއަށް ދިޔުން. އަދި އެ ހައްގުގަ އަޅުގަނޑުމެން ވަކާލާތު ކުރުން. މިއަދު މިހާރު މި ހިނގި ހާދިސާއާ ގުޅިގެން ވެސް އަސްލު ދުނިޔޭގެ ވަރަށް ބޮޑަށް ދުނިޔޭގެ މުސްލިމުންނަށް، ޣައިރު މުސްލިމުންނަށް ވަރަށް ސާފުކޮށް ބުނެދީފި، އިޒްރޭލް މީހުންގެ އަމަލުތައް އެއީ ގޯހެއްކަމާ، ފަލަސްޠީނު މީހުންނަށް އެމީހުން ބިމުގަ މިނިވަންކަމާ އެކުގަ ދައުލަތެއް އުޅެވެން ޖެހޭނެކަން ހަގީގަތް ދުނިޔޭގެ ހުރިހާ ގައުމުތަކުން ސާފުކޮށް. އެއީ މި ޤަޟިއްޔާ ރަނގަޅަށް އޮތީމާ އަސްލު ވާންޖެހޭނެ ގޮތަކީ. އެހެންމަ އެއީ ސާފުކޮށްދިނުމަށްޓަކާ އަޅުގަނޑު މަސައްކަތް ކުރުން، ހޭލުންތެރިކަން އުފެއްދުން ހަމަ އެއާއެކުގަ މާލީ ގޮތުން ވެސް އަދި އެހެން ގޮތަކުން ވެސް އެމީހުންނަށް އެހީތެރިކަން ފޯރުކޮށްދޭން އޮތްޖާ އެ މަގެއް އަޅުގަނޑު ހަމަ ޚިޔާރު ކުރަން ޖެހޭ. އަދި އަޅުގަނޑު މީގަ މި ނިންމާލަން ފާހަގަކޮށްލަން ބޭނުންވަނީ، ދިވެހިރާއްޖޭގެ މި މަތީ ތައުލީމު ހާސިލް ކުރަމުންދާ ދަރިވަރުން އިސްނަގައިގެން ފަލަސްޠީނުގެ މައްސަލަ ފަދަ އުއްމަތުގެ މިފަދަ ބޮޑު ކަމެއްގަ ހޭލުންތެރިކަން އިތުރުކޮށް، އެ ފަލަސްތީނު ރައްޔިތުން އެހީތެރިވުމަށް މި ހަރަކާތް ހިންގުމަކީ އެއީ ހަގީގަތުގަ ވަރަށް ބޮޑު ކަމެއް އިނގޭތޯ. މިކަމުގެ އަޅުގަނޑުމެން އުފާކުރަންޖެހޭ ކަމެއް. އަސްލު ހަގީގަތުގަ މި ހޭލުންތެރިކަން މުޖްތަމަޢުގަ އޮތުމަކީ އެއީ ޔަހޫދީން ޖެހިލުންވާ ކަމެއް. އަޅުގަނޑުމެން އެއްވެސް ހާލެއްގަ ދެކިގެން ނުވާނެ ފަލަސްތީނާ ދެކޮޅަށް ކުރެވޭ ހަނގުރާމައަކީ ހަމައެކަނި ރޮކެޓާ ބޮމާ ބަޑީގެ އުންޑަތަކުން ކުރާ ހަނގުރާމައެއް ނޫން އިނގޭތޯ. ފިކުރީ ގޮތުން އެމީހުން މާ ގިނަ ހަނގުރާމަ ކުރޭ. އެމީހުން މި ޔަހޫދީން ބޭނުންވަނީ އަސްލު ހަގީގަތުގަ ފަލަސްތީނުގެ މައްސަލައަކީ އެއީ އަޅުގަނޑުމެން މުސްލިމުން އެއްވެސް ހާލެއްގަ ސަމާލުކަން ދޭ މައްސަލައެއް ކަމުގަ ނެހެދުން. އެހެންވީމަ އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުމެން ޒުވާނުންނަށް އިނގޭތޯ، ތިޔަ ލޮބުވެތި ދަރިވަރުންނަށް މިކަމު ކުރެވޭނެ އެންމެ ބޮޑު ކަމަކީ ހަމަ ޝޭޚް ފާހަގަކުރި ފަދައިން އަޅުގަނޑުމެން ފަލަސްތީނާ ބެހޭ މައުލޫމާތުތައް ފެތުރުން، އެ ސޯޝަލް މީޑިއާގެ މި ޒަމާނުގަ އެ މައުލޫމާތުތައް ފެތުރުން، ފަލަސްތީނާ އެއްކޮށް ތިބިކަން ބަޔާންކޮށްދިނުން. އަދި އަޅުގަނޑުމެންގެ ދަރިންނަށް، ތުއްތު ކުދިންނަށް، ކިޔަވާ ކުދިންނަށް ފަލަސްތީނުގެ ބިމަކީ އެއީ ފޭރިގެންފާވާ މުސްލިމުންގެ ބިމެއްކަމާ، މަސްޖިދު އަޤްޞާއަކީ އެއީ ފޭރިގެންފާވާ މުސްލިމުންގެ މިސްކިތެއްކަމާ، މަސްޖިދު އަޤްޞާއާ ޤުދުސްގެ އެ ބިމަކީ އެއީ މުޤައްދަސް މާތްކުރެވިގެންވާ އަޅުގަނޑުމެންގެ ތަނެއްކަން އިނގޭތޯ، އެ ކުދިންގެ ތަނެއްކަން. އެއީ ހަމައެކަނި ފަލަސްތީނުގެ މީހުން ތަނެއް ނޫނޭ. އަޅުގަނޑުމެން ހުރިހާ މުސްލިމުންގެ ތަނެއްކަން ބުނެދިނުން. މި މެސެޖު، މި ހޭލުންތެރިކަން މުޖްތަމަޢުގަ އަބަދުވެސް ހިފެހެއްޓުން. އެހެންވީމަ ތިކުދިން ތި ކުރައްވާ ނުވަތަ ތިބޭފުޅުން މިއަދު ތި ހިންގަވާ ހަރަކާތަކީ އަސްލު އަޅުގަނޑު ދަންނަވާނީ ހަރޯދަ ހިފުމަށްވުރެ އުމްރާއެއް ސުންނަތެއްގެ ގޮތުން ނުވަތަ މި ފަރުޟު އުމްރާއަށްފަހު ސުންނަތް އުމްރާއެއް ގޮތުގަ ގޮސް ކަޢުބަތުﷲ ގެފުޅު ވަށާ ހަތް ބުރު ޖަހާ ޠަވާފު ކުރުމަށްވުރެން ﷲ ގެ ޙަޟްރަތުގަ މާ މަތިވެރިވާ އަޅުކަމެކޭ ތި ކުރައްވާނީ. އެހެންވީމަ ތި ކުރައްވާ ކަންތައްތައް ތިގޮތުގަ ސާބިތުކަމާއެކު ކުރައްވާށޭ. އިންޝާﷲ ޤިޔާމަތްދުވަހު ތިކަމުގެ އަޖުރު ތިކުދިންނަށް ލިބޭނެ. އިނގޭތޯ؟ އެހެންވީމަ ފަލަސްތީނުގެ މައްސަލައަކީ، ފަލަސްތީނުގެ ކޮންމެ ތަނަކަށް ބޮން އަޅާ އެޅުމަކީ އަޅުގަނޑުމެންގެ އިސްލާމީ އަގީދާއަށް އެމީހުން ދޭ ހަމަލާއެއް. އެހެންވީމަ އަޅުގަނޑުމެންގެ ތެރޭގަ ފަހަރެއްގަ ޒުވާނަކު ހުރެދާނެ، މިސާލަކަށް މިބުނާހެން ބައެއް ފާފަތައް ކޮށްފާނެ އަޅުގަނޑުމެން އުޅޭއިރު. އިނގޭތޯ؟ މިސާލަކަށް އަންހެން ކުއްޖަކު ހުރެދާނެ ބުރުގާ ނާޅާ، ނޫނީ ފިރިހެން ކުއްޖަކު އުޅެދާނެ ކޮންމެސް ކަހަލަ ގޮތަކަށް. އެހެން ނަމަވެސް، ފަލަސްތީނުގެ މައްސަލަ އައީމަ އަޅުގަނޑުމެން އެންމެން މި އެއްވާ އެއްވުން މި ބަޔާންކޮށްދިނީ ކޮންކަމެއްތޯ؟ މި އަޅުގަނޑުމެން އެންމެންގެ މައްސަލައެއްކަން، މި އިސްލާމީ އުޚުއްވަތްތެރިކަން ކުރިއަށް ނެރުން. އެހެންވީމަ، ތިގޮތުގަ ސާބިތުވެ އަދިވެސް މިއަށްވުރެން ބޮޑަށް ފުޅާކޮށް ފަލަސްތީނުގެ މައްސަލަ އެބަޖެހޭ އަޅުގަނޑުމެންގެ ގައުމުގެ ރައްޔިތުންނަށް ހާމަކޮށްދޭން. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ދެބޭފުޅުން ވެސް ވަޑައިން ތި ދެއްވި މައުލޫމާތުތައްޓަކާ. އަޅުމެންނަށް ވަރަށް ގިނައިން ހިތުގަ އުފެދިފަ ހުރި ސުވާލުތަކެއްގެ ޖަވާބު ލިބިގެން ގޮއްސި. މި މައްސަލައިގަ ހަމަ ވަރަށް ތަފްސީލްކޮށް ކިޔާލަދެއްވާ ކިހިނެއް އުފެދިގެން އައިސްގެން އުޅޭ މައްސަލައެއް ކަމާ، މިކަމަށް ސުލްހައެއް ނުލިބިގެން މިއުޅެނީ ކީއްވެގެން ހުރިހާ ކަމެއް ވަރަށް ބޮޑަށް ސާފުވާ ގޮތަށް ކިޔާލަދެއްވާ. ދެން އަޅުމެންގެ އެންމެންގެ ވެސް ދުޢާއަކީ މި މައްސަލައަށް އަވަސް ހައްލެއް ލިބިގެން ދިޔުން. އަދި ފަލަސްތީނުގަ ހުރިހާ މުސްލިމުންނާ ހުރިހާ ކުޑަކުދިން މިއަދު އެ ތަހައްމަލް ކުރަމުންދާ މި ހިތްދަތި ދުވަސްތަކަށް ނިމުމެއް އައިސް އެ ކުދިންނަށް ހަމަ އުފާވެރި ބާއްޖަވެރި ދުވަސްތަކެއް ލިބިގެން ދިޔުން. އަޅުމެން ނިންމާލުމުގެ ކުރިން ވެސް ހުރިހާ ބޭފުޅުންނަށް ވެސް އެހީތެރިވެދޭން ބޭނުންވާ ހުރިހާ ބޭފުޅުންނަށް ވެސް އެކައުންޓް ނަންބަރުތައް މި ވީޑިއޯގެ ތިރިން ފެނިގެންދާނެ. މި ޕެނަލް ޑިސްކަޝަންއަކީ ހަޔަރ އެޑިއުކޭޝަންގެ ކިޔަވަމުން އަންނަ ހުރިހާ ކުދިންގެ އެސޯސިއޭޝަންތަކުން އިސްނަގައިގެން ފަލަސްތީނުގަ ހިނގަމުންމިދާ މައްސަލައަށް އެހީވުމުގެ ގޮތުން ކުރިއަށްގެންދާ ކެމްޕޭނު. މި ކުޑަ ޕެނަލް ޑިސްކަޝަން ބައްލަވާލެއްވީތީ ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ.